الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، އުއްމީދާއެކީ މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އުއްމީދާއެކު މި ސިލްސިލާއަކީ އަޅުގަނޑުމެން މިހާރު މި ވޭތުކުރަމުންދާ ނާޒުކު ދަނޑިވަޅުގެ ތެރޭގަ، އާދެ، ޢާލަމީ ވަބާއެއްގެ ތެރޭގަ، ބަލިމަޑުކަމެއްގެ ތެރޭގަ، ކޮވިޑް 19ގެ މި ހާލަތުގަ ވެސް ތިޔަބޭފުޅުންނަށް ބޭނުންތެރި މުހިއްމު މަޢުލޫމާތުތަކެއް ގެނެސްދިނުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ބޭނުމަކީ ތިޔަބޭފުޅުންނަށް އުއްމީދީ ވާހަކަތަކެއް ގެނެސްދިނުން، ތިޔަބޭފުޅުންނަށް މުހިއްމު ވާނެ މި ހާލަތާ ގުޅޭ މަޢުލޫމާތުތަކެއް ގެނެސްދިނުން. އަދި އަޅުގަނޑުމެން އުއްމީދާއެކު ކުރިއަށްދާއިރުގަ، އުއްމީދީ ވާހަކަތައް ދައްކާއިރުގަ، އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ހަޔާތުގަ ކުރިއަށް ދާން މިޖެހެނީ އަޅުގަނޑުމެން ތަކުރާރުކޮށް ވެސް ފާހަގަކޮށްލާ ފަދައިން އުއްމީދުތަކަކާ އެކީގަ، އުއްމީދުތަކެއް ހާސިލް ކުރުމަށްޓަކާ. އަދި އަޅުގަނޑުމެން އުއްމީދުތަކެއް ހާސިލް ކުރުމަށް ކުރިއަށް ދާއިރުގަ، ދުނިޔަވީ ގޮތުން އަދި އުޚްރަވީ ގޮތުން ވެސް އަޅުގަނޑުމެން އުއްމީދުތަކަކާ އެކީގަ، އުއްމީދުތަކެއް ފުރިހަމަ ކުރުމުގެ އުއްމީދުގަ ކުރިއަށް ދާއިރުގަ، ގިނަ އުއްމީދުތަކެއް އަޅުގަނޑުމެންނަށް އެކަނިމާ އެކަނި މި ކުރެވޭ މަސައްކަތްތަކެއްގެ ތެރެއިން ހާސިލް ކުރުމަކީ އުނދަގޫ ކަމެއް. އަޅުގަނޑުމެންނަށް ދުނިޔަވީ ގޮތުން މި އުއްމީދުތަކެއް ކުރެވިފަ، އެ އުއްމީދުތަކަށް ހާސިލް ކުރުމަށް މަސައްކަތް ކުރާއިރުގަ، އެތައް ބައެއްގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް އެބަ ބޭނުންވޭ. އަޅުގަނޑުމެން މި ގޮތުން ވިސްނާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހަޔާތަށް ވިސްނާފި ކަމުގަ ވަނީނަމަ، މިހާ ހިސާބަށް ވެސް އަޅުގަނޑުމެން ކަންތައްތަކަށް ވިސްނާލާފި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް އެނގެންދާނެ އެއްކަމަކީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހަޔާތުގަ ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ފުރިހަމަވެގެން މި ދަނީ އާއިލީ ގުޅުމުގެ ތެރެއިން، ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ އާއިލާއިން އަޅުގަނޑުމެންނަށް މި ލިބޭ ސަޕޯޓާ އެހީތެރިކަމާ އެކީގަ. އަދި އަޅުގަނޑުމެން މިއަދުގެ ޕްރޮގްރާމްގެ ވާހަކަ ދައްކާލާނީ މި ހާލަތުގަ އާއިލީ ގުޅުން ދެމެހެއްޓުމާ ގުޅޭ ގޮތުން. މި މައުޟޫގެ ދާއިރާގެ ތެރެއިން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ގެންދާނީ. އަދި އެހެން ދުވަސްތަކެކޭ ވެސް އެއްފަދައިން މިއަދުވެސް އަޅުގަނޑުމެންނާ އެކީގަ ހަމަ ދީނީ ޢިލްމުވެރިން ބައިވެރިވެވަޑައިގެން ދެއްވާ ތިޔަބޭފުޅުންނަށް މަޢުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. އަޅުގަނޑުމެންނާއެކީ މިއަދު ބައިވެރިވެވަޑައިގެން ދެއްވަނީ އައްޝައިޚް މުޙައްމަދު ޝާހިދު އަދި އައްޝައިޚް އިބްރާހީމް ރަޝީދު ޙަސަން. ދެބޭފުޅުންނަށްވެސް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަދި އަޅުގަނޑު މި ފާހަގަކޮށްލި ފަދައިން އަޅުގަނޑުމެން މިއަދު ވާހަކަ ދައްކާނީ އާއިލީ ގުޅުން ދެމެހެއްޓުމާ ގުޅޭ ގޮތުން، ހާއްސަ ގޮތެއްގަ މިހާރުގެ މި ހާލަތުގަ އަޅުގަނޑުމެން މިހާރު މި ވޭތުކުރަމުންދާ ދުވަސްތަކުގެ ތެރޭގަ އުނދަގޫތަކެއް ހުރިކަމުގަ ވީނަމަވެސް، މި ހާލަތުގަ ވެސް އާއިލީ ގުޅުން ދެމެހެއްޓުމުގެ މުހިއްމުކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ގެންދާނެ. ޝޭޚް އިބްރާހީމް، މި އަޅުގަނޑުމެން ހަމަ ފުރަތަމަ ފެށުމުގެ ގޮތުން މި އަޅުގަނޑުމެން މައުޟޫގަ މިއޮތީ މި ހާލަތުގަ އާއިލީ ގުޅުން ދެމެހެއްޓުން. މި ހަމަ ފުރަތަމަ ކަމަކަށް އާއިލާއަކީ ކޮބާކަމާ އަދި އާއިލީ ގުޅުން ދެމެހެއްޓުމަކީ ކޮބާކަމާ މީގެ ތަޢުރީފެއް ކޮންމެސް ވަރަކަށް ދެއްވަފާނަންތޯ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه وسلم. އަދި ހަގީގަތުގަ މިއަދުގެ މި މައުޟޫއަކީ ވަރަށް މުހިއްމު މައުޟޫއެއް. ސަބަބަކީ އަޅުގަނޑުމެންގެ މި ފަދަ ދުވަސްތަކެއްގަ މި ހޭދަކުރަމުން މި ދަނީ މި ބައެއް ފަރާތްތަކުން ވަކިން ޚާއްޞަ ގޮތެއްގަ ވަރަށް ހިތްދަތި ކަމެއް އެބަ، ވަރަށް ހިތްދަތި ދުވަސްތަކެއް މި ތަޙައްމަލް ކުރަމުން މި ދަނީ. ސަބަބަކީ އަޅުގަނޑުމެންނަށް މި ލިބެން ހުރި މި ވަޒީފާގެ ދޮރު މިވަނީ ބައެއް ފަރާތްތަކަށް ބަންދުވެފަ. އަދި ހަމައެހެންމެ ގޭގަ ގިނަ ވަގުތު ތިބެން ޖެހުމުގެ ސަބަބުން ތަފާތު ފިކުރުތައް އަޅުގަނޑުމެންގެ ބޮލަށް އެބަ ވަދެގެންދޭ، ނުތަނަވަސްކަން އެބަ އިތުރުވަމުން އެބަދޭ. އެހެން މިފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭން ތިބި ބަޔަކަށް ހަމަ ޔަގީނުން ވެސް ވެގެންދާނެ ބަޔަކީ ކޮންމެ މީހެއްގެ ވެސް އާއިލާ. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން އާއިލާއެއް މި އުފެދިގެން މިދަނީ މަންމަޔަކާ ބައްޕައެއްގެ ފަރާތުން. ދެއްތޯ؟ އެހެންވީމަ އިސްލާމް ދީނުގެ ހަގީގަތުގަ މި އާއިލީ ގުޅުން ފުރަތަމަ އުފެދިގެން މި ދަނީ ކައިވެންޏާ ހިސާބުން. ކައިވެންޏަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޝަރުޢު ކުރައްވާފައިވާ ވަރަށް މަތިވެރި ކަމެއް. ދެއްތޯ؟ ކައިވެންޏަކީ މި އިންސާނާ ކުރިން ހުއްދަވެފަ ނުވާ ކަމެއް، ކައިވެނީގެ މަތިވެރި ގުޅުމުގެ ސަބަބުން އެ ކަންތައްތައް މި ހުއްދަވެގެން މިދަނީ. ދެއްތޯ؟ އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކައިވެނި މި ލައްވާފަ މިވަނީ އެކަކު އަނެކަކު ކިބައިން މި އުފާ ޙާޞިލް ކުރުމާ، އަދި ހަމައެހެންމެ ދުނިޔެ އާރާސްތު ކުރުމާ، ދެން މިފަދަ ކަންތައްތައް މި ކައިވެނީގެ މަތިވެރި ގުޅުމުގެ ސަބަބުން އޭގެ ނަތީޖާތަކެއް ގޮތުގަ މި ނިކުމެގެން މިދަނީ. ކޮންމެއަކަސް އާއިލާއެއް ބަލާއިރުގަ އަޅުގަނޑުމެން ހަމަ ދިވެހިން ވެސް އާއިލާ، ތިމަންނަގެ އާއިލާ މީހެކޭ މިގޮތަށް މާނަ ކުރާއިރުގަ ހަމަ ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ބުނެ އުޅެނީ މި އަޅުގަނޑުމެންގެ މަންމަ ނުވަތަ އަޅުގަނޑުމެންގެ ބައްޕަ، އަޅުގަނޑުމެންގެ ދަރީން، އަޅުގަނޑުމެންގެ ދަރީންގެ ދަރީން، ނުވަތަ އަޅުގަނޑުމެންގެ މަންމައާ އެއްބަނޑުވެފާ މީހުން ނުވަތަ އެމީހުންގެ ދަރީން ނުވަތަ މަންމައާ އެއްބަނޑުވެފާ މީހުން ނުވަތަ އެމީހުންގެ ދަރީން. މީ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ ހަމަ އާއިލާގެ ތެރޭގަ ހިމެނިގެންދާ މީހުން. އަދި މިނޫނަސް ހަމަ ތަންކޮޅެއް ދުރަށް ދިޔަކަމުގަ ވިޔަސް ހަމަ އާއިލީ ގޮތުން އެމީހުންނާ ލޭގުޅުން ގުޅޭ ކަމުގަ ވާނަމަ ހަމަ އާއިލީ މީހުންގެ ތެރޭގަ ހަމަ މި ހުރިހާ އެންމެން ވެސް މި ހިމެނިގެން މިދަނީ. ދެން މީގަ މި ދީނީ ގޮތުން އަނެއް ބަލާއިރުގަ މި އާއިލީ ގުޅުން ވަކި ހިސާބުތަކުން ވަކި ކަހަލަ ކަންތައްތަކެއް އެބަ ހުރޭ. މިސާލަކަށް ބުނާނަމަ އަދި އާއިލީ ގޮތުން އެމީހާ ގާތްކަން އޮތަކަސް މި މިސާލަކަށް މި ތަރިކަ މުދާ ބެހުމުގެ ކަންތައްތަކުގައި މީހުންނަކަށް އެބައެއް ނީންނާނެ. ދެން ހަމަ އެހެންމެ ގޮތަށް އާއިލީ ގޮތުން ވަކި ވަރަކަށް ވުރެ މި ވަކި ލެވެލްއެއްގެ ބައެއްކަމުގަ ވާނަމަ ހަމަ އެއްކަލަ އަންހެން ބޭފުޅުން ހަމަ އައުރަ ނިވާވެސް ކުރަން ޖެހޭނެ. މާނައަކީ މީހުން ކުރިމަތީގަ ބުރުގާ ނާޅަވެސް ނޫޅެވޭނެ. އެހެން އެގޮތަށް ދީނީ ގޮތުން އެބަ ހުރޭ ކަންތައްތަކެއް އަޅުގަނޑުމެން ހަމަ މި ބަލާފިކަމުގަ ވާނަމަ ތަފާތުވާ ކަންތައްތަކެއް. ނަމަވެސް އާއިލީ މީހުންނޭ އަޅުގަނޑުމެން އާންމުކޮށް މި ބޭނުންކުރާ ބަހުގަ މި ބުނެވެނީ ހަމަ މައިންބަފައިންނާ، ދެން ހަމަ ދަރިންނާ، ދެން ހަމަ އެއްބަނޑުއެއްބަފާ މީހުންނާ މިފަދަ ތަފާތު އެކި އެކި މީހުން. ކޮންމެއަކަސް ހަގީގަތުގަ މި އާއިލީ ގުޅުމަކީ ހަގީގަތުގަ މީ ވަރަށް މަތިވެރި މާތް ގުޅުމެއް ދެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ދުނިޔެމައްޗަށް މި ފޮނުއްވާފަ މި ވަނީކީ މީ އެކަނި މީހަކު އެކަނި އުޅޭ ގޮތަކަށް ނޫން. އޭގެ ބަދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ދުނިޔެމަތީގަ މި ލައްވާފަ މި ވަނީ އެއްބަޔަކު އަނެއްބަޔަކާ އެކީގަ އެކުވެރިވެ، އެއްބަޔަކު އަނެއްބަޔަކަށް އަޅާލާ، އޯގާތެރިވެ ފަދަ ގޮތަކަށް އިންސާނުން ދުނިޔެމަތީގަ އުޅޭ ފަދަ ގޮތަކަށް ދެއްތޯ؟ އެހެންމަ އިންސާނަކަށް އެންމެ ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ ފަރާތަކަށް ހަމަ ޔަގީނުން ވެސް ވެގެންދާނީ އެ މީހެއްގެ އާއިލާ. ރަނގަޅު، މީގެން ވެސް ދެން ބައެއްކަހަލަ އިސްތިސްނާތައް އެބަ އާދޭ، ބައެއްކަހަލަ ކަންތައްތައް އެބަ އާދޭ. ސަބަބަކީ އެ އެންމެންނަކީ އެއްކަހަލަ ވިސްނުމެއްގެ، އެއްކަހަލަ ފިކުރެއްގެ ބައެއް ނޫން ވާހަކައެއް. އެހެންމަ ތަފާތު އެކި ކަންތައްތައް އާއިލީ ތެރޭގަ އެހެން ދިމާވެގެން އެބަދޭ. ނަމަވެސް، ހަގީގަތުގަ އެންމެ ބޮޑަށް މީހުންނަށް ހެޔޮއެދޭނީ، އެންމެ ބޮޑަށް އަޅާލާނީ، އެމީހެއްގެ އާއިލާގެ ތެރޭގަ ހިމެނޭ މީހުންކަން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ޔަޤީން. އެހެންވީމަ، އާއިލީ ގުޅުމަކީ ހަގީގަތުގަ ވަރަށް މަތިވެރި މާތް ގުޅުމެއް. އެ ގުޅުމުގެ ސަބަބުން އެކަކު އަނެކަކު ދެކެ ލޯބިވުމާ، އެކަކު އަނެކަކަށް އަޅާލުމާ، މިފަދަ ކަންތައްތައް އެބަ ހާސިލްވަމުން އެބަދޭ. ސަބަބަކީ އާއިލީ ގުޅުމަކީ މީ ލޭގެ ގުޅުމެއް. އެހެން މި ލޭގެ ގުޅުން ހަގީގަތުގަ މީ މަތިވެރި ގުޅުމެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މިވަނީ. ހަމަ އާއިލީ ގުޅުމުގެ ކޮންމެސް ވަރެއްގެ ހަމަ އާއިލާއާ އާއިލީ ގުޅުމުގެ މި ތަޢުރީފަކަށް ފަހުގަ އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެން މި މައުޟޫގެ ތެރެއަށް ވަންނަމުން ދާއިރުގަ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އެނގެން މި ޖެހޭ ކަމަކީ ކިހާ މާތް ގުޅުމެއްގެ ވާހަކަ ބާއޭ އަޅުގަނޑުމެންނަށް މި ދެއްކެނީ. ހާއްސަ ގޮތެއްގަ އިސްލާމް ދީނުގަ އާއިލީ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ކިހާ އަހައްމިޔަތު ކަމެއް، ކިހާ މުހިއްމު ކަމެއް ދެއްވާފަވޭތޯ؟ އާދެ، މި ޝޭޚް އިބްރާހިމްގެ ވާހަކަ އަޅުގަނޑު ނަޒަރު ހިންގާލިޔަސް އެބަ އެނގޭނެ މި އިސްލާމް ދީނުގަ، އިސްލާމް ދީނުގެ ނަޒަރުގަ ވެސް މި އާއިލާއަކީ މާތް ގުޅުމެއްކަން. އެހެންވީމަ އިސްލާމް ދީނުގަ އާއިލާގެ މުހިއްމުކަން ހާމަވާ ބައެއް ކަންކަން ޝޭޚު މިހާރު ވެސް ކިޔާ ދެއްވާ. އެހެންނަމަވެސް އަނެއްބައި ކަންކަމުގެ ތެރޭގަ މިސާލަކަށް މި އިސްލާމީ ޝަރީއަތުގެ އެއް މަޤްޞަދު އެއީ ނަސްލު ހިމާޔަތްކުރުމާ އަބުރު ހިމާޔަތްކުރުން މީހާގެ. އެހެންވީމަ މި މުހިއްމު މި މަޤްޞަދު ހާސިލުވެގެންދާ އެންމެ ބޮޑު އެއް ވަސީލަތަކީ މި އާއިލާގެ ގުޅުން. ޞައްޙަ ގުޅުމަކުން ކައިވެނި ކުރެވި، އެ ދެމެދުގަ މި އޯގާތެރިކަމާ އަޅާލުން އުފެދިގެން ކުރިއަށްދާ މި ގުޅުމުގެ ސަބަބުން އެކަލަ މި އޮންނަ މި މަޤްޞަދު އެއީ ނަސްލު ހިމާޔަތްކުރުމާ މާނައަކީ އެމީހުންނަށް ލިބޭ ދަރިންނަކީ މައިންބަފައިން ވަކިވެ މިކަންކަން އެނގޭ ދަރިންނަށް ވުމާ، އަދި ހެޔޮގޮތުގަ އެ ކުދިންނަށް އަޅާލުމާ، މި ހުރިހާ ކަމެއް މި އަންނަނީ އާއިލާގެ ތެރެއިން. އެހެންވީމަ، އިސްލާމް ދީނުގަ އާއިލާއަށް ދީފައިވާ އެންމެ މުހިއްމު އެއް މަޤްޞަދު، މާނައަކީ އެންމެ މުހިއްމު އެއް ކަމަކީ މި މަޤްޞަދު އެ އާއިލާގެ ތެރެއިން ހާސިލްވެގެން ދިއުން. ހަމަ އެގޮތަށް އަނެއް ކަމަކީ އިސްލާމް ދީނުގަ މިސާލަކަށް ނަފްސާނީ އަދި އިޖްތިމާޢީ މި ގުޅުންތައް ރައްކާތެރިކުރޭ. މާނައަކީ މި ދުޅަހެޔޮކަން މި ގެނެސްދެނީ ކޯއްޗަކުން؟ މި އާއިލާގެ ސަބަބުން. މާނައަކީ ނަފްސާނީ ގޮތުން ވެސް، އިޖްތިމާޢީ ގޮތުން ވެސް ގުޅުންތައް ގާއިމުވެގެން މިދަނީ އާއިލާ ތެރޭގަ މި އޮންނަ ގުޅުން ރަނގަޅުވެގެން. މިސާލަކަށް އަޅުގަނޑުމެން ދޭދޭ ފަރުދުންގެ މެދުގަ އަދި އާއިލާ ނޫނަސް ބޭރުގެ އެހެން މީހުންނާ މި މުއާމަލާތް ކުރުމުގަސް މި ގުޅުން އިތުރަށް ދެމި އެކަލަ މި ހަރުދަނާވެގެން މިދަނީ ކިހިނެއް؟ އެކަލަ އާއިލާ ތެރޭގަ އެކަލަ ކުއްޖާ ނުވަތަ މީހާ ބޮޑުވެގެން އަންނަ މި ގޮތުގެ ސަބަބުން. ހަމަ އެގޮތަށް މި ޙަލާލު ގޮތުގަ މާނައަކީ ގުޅުންތައް ދެމިގެން ދިއުމަށްވެސް އިސްލާމް ދީނުގަ މި އާއިލާ މި ވަރަށް ބޮޑު ވަސީލަތެއް ކަމުގަ ލައްވާފަ މިވަނީ. وجعل بينكم مودة ورحمة. އެ ތިޔަބައިމީހުންގެ މެދުގަ މާނައަކީ އަނބިމީހާ ފިރިމީހާ ދެމެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލޯތްބާ އަޅާލުމާ އޯގާތެރިކަން ލެއްވި. އެ އިޙްސާސް އަހަރުމެންގެ ތެރޭގަ ލެއްވި. އެހެންވީމަ، މި ކަންކަމުން އަސްލު މި ދޭހަވަނީ އިސްލާމް ދީނުގަ އާއިލާއަށް ދެއްވާފާ މަތިވެރި މަގާމާ، އެ އަހަމިއްޔަތު، އެކަން އަޅުގަނޑުމެން އެނގެންދާނެ. މިސާލަކަށް އާދަމު ޢަލައިހިއްސަލާމާ ޙައްވާގެފާނު ބިމަށް ފޮނުވުމަށްވެސް، ފޮނުވުމަށް ފަހުގަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެބޭފުޅުންނަށް މިންވަރު ކުރެއްވި ގޮތް މި ދުނިޔޭގެ މި އާއިލާ ތެރެއިން މި އެ ދެބޭފުޅުން މެދުވެރި ކުރައްވާ، އެ ދެބޭފުޅުންގެ އަޅާލުމާ ރިޢާޔަތުގެ ދަށުން މީސްތަކުން ފެތުރި ގިނަވެގެން ދިއުމަށް ﷲ މިންވަރު ކުރެއްވި. އަޅުގަނޑު ހަމަ އޭގެ އިތުރަށް އާއިލާގެ މި ގުޅުމުގެ މުހިއްމުކަމުގެ އިތުރަށް މި ގުޅުން ދެމެހެއްޓުމަށް ވަރަށް ދެން އަޅުގަނޑު ޔަގީން ހަމަ މިހާ މުހިއްމު ގުޅުމެއްކަމުގަ ވަންޏާ ހަމަ ދެމެހެއްޓުމަށް އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފަވާނެ. ހަމަ ކޮންމެސް ވަރަކަށް ޝޭޚް އެބަޔަށް އިޝާރާތް ކޮށްލަދެއްވިފާނަންތޯ ގުޅުން ދެމެހެއްޓުމަށް ކިހާ މިންވަރަކަށް ބާރުއަޅުއްވާފަވޭ؟ މިހާރު މި އާއިލީ ގުޅުމަކީ، އެ ގުޅުމުގެ ސަބަބުން މި ކުރިން އިސްވެދިޔަ މި އަޅުގަނޑު ދެންނެވި ގޮތަށް މި އެ ގުޅުމުގެ ސަބަބުން ބައިވަރު ކަންތައްތަކެއް އެބަ ރައްކާތެރި ކުރޭ. އެހެން ވެއްޖެއްޔާމު އެ ގުޅުން ދެމެހެއްޓުމަށް ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް އިސްލާމް ދީނުގަ ދޭނެ ދޯ. މިސާލަކަށް ބަލަމާ އަޅުގަނޑުމެން މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށް ބެލިޔަސް، އެކަލޭގެފާނުގެ މި އާއިލާގެ ވަރަށް ގިނަ ބޭފުޅުންނަށް އެހީތެރިކަން ދީ، އެ ބޭފުޅުންނަށް މި ހިމާޔަތް ދީ، އަދި އެކަލޭގެފާނު ވެސް އެ ބޭފުޅުންނަށް އެއީ އާއިލާގެ ބޭފުޅުން ކަމުގަ ދެކި، އެކަންކަން މި، މާނައަކީ ގުޅުންތައް ދެމެހެއްޓިގެން ދިޔަ. މިސާލެއް މި ޚަދީޖާ ރަޟިޔައްލާހު ޢަންހާ އަވަހާރަވުމަށްފަހު، އެކަލޭގެފާނު ފަހުން ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ އެހެން ގޮސް ގިނަ ބޭކަނބަލުންނާ ކައިވެނި ބައްލަވައިގެންނެވި. އެހެންނަމަވެސް އެޔަށް ފަހުވެސް މި ޚަދީޖާ ރަޟިޔައްލާހު ޢަންހާ މި ތިމާގެ އަދި އެކަމަނާގެ ރައްޓެހިންނަށްވެސް އެބަހުރި ރަސޫލު ޞައްލަމަށް ގުޅުން މި ބަދަހި ކުރައްވާ. ހަމަ އެގޮތަށް ބައެއް ހަދިޔާތައްވެސް އެބޭކަލުންނަށް، އެބޭކަނބަލުންނަށް މާނައަކީ އެކަމަނާގެ މި އާއިލާގެ ބޭފުޅުންނަށާ ރައްޓެހިންނަށް އެބަހުރި ދެއްވާ. އެހެންވީމަ، އެއީ އެކަލޭގެފާނު އެއްކަ ގުޅުން ދެމެހެއްޓުމަށް ދޯ. އަދި މާނައަކީ އަނބިމީހާ އަވަހާރަވުމަށްފަހުވެސް، ކަމަނާ އަވަހާރަވުމަށްފަހުވެސް ރަސޫލު ޞައްލަމަ އެ ގުޅުން ދެމެހެއްޓުމަށް ކުރެއްވި މަސައްކަތްޕުޅު. ދެން މިއަށް މި ޝޭޚް އިބްރާހިމް ރަޝީދު ވެސް އިތުރު އެއްޗެއް އިތުރު ކޮށްލެއްވުން. އަޅުގަނޑު ހަމަ މި ޝޭޚްގެ ވާހަކައެއް ހަމަ ކުޑަކޮށް އިތުރު ކޮށްލާނަން. އަސްލު ހަގީގަތުގަ މި އާއިލީ ގުޅުން އަޅުގަނޑުމެންނަށް ދެމެހެއްޓުމަށްޓަކާ ނުވަތަ އާއިލީ ގުޅުން ވަރުގަދަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ތަފާތު ކަންތައްތަކެއް ކުރެވިދާނެ ދެއްތޯ؟ ތަފާތު ގޮތްގޮތަށް އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވިދާނެ. އަޅުގަނޑުމެންނަށް ކުރާ ކަންތައްތަކެއްގެ ސަބަބުން އާއިލީ ގުޅުން އިތުރުވާ ފަހަރު ވެސް އަތުވެދާނެ. އަޅުގަނޑުމެންނަށް ކަންތައްތައް ކުރެވޭ ގޮތުން އާއިލީ ގުޅުން ހީނަރުވާ ފަހަރު ވެސް އަތުވެދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަންވީ އާއިލީ ގުޅުން ހީނަރު ވެދާނެ އެންމެހާ ކަންތައްތަކުން ދުރުހެލިވޭތޯ. ހަގީގަތުގަ އާއިލީ މަސްލަހަތަކީ ވަރަށް ބޮޑު އެއްޗެއް ދެއްތޯ؟ މީ އެއް ލެއިން ހިނގާ ބައެއް، އެކަމަކު ތަފާތު ފިކުރުތަކެއްގެ ބަޔަކު. އެހެންވެ އެކަން އަޅުގަނޑުމެން ދެނެގަނެގެން އަޅުގަނޑުމެން އެކީގަ މަސައްކަތް ކުރެވޭތޯ މަސައްކަތް ކުރަން މިޖެހެނީ. ދުލަށް މިއަންނަ ހުރިހާ އެއްޗެއްސަކީ ހިތްހަމަނުޖެހޭ ފަހަރަކު ބޭރުކުރަން ޖެހޭ އެއްޗެއްސެއް ނޫން ދެއްތޯ؟ ސަބަބަކީ އާއިލާއެއްގެ ތެރޭގަ މިހެން އުޅެމުން ދާއިރުގަ ހިތްހަމަނުޖެހޭ ކަންތައްތަކެއް ހުރީމަ، އެ ހުރިހާ ކަންތައްތަކެއް އަނެއް މީހާ ދިމާލަށް އަބަދު ކިޔާކަމުގަ ވާނަމަ ހިތްހަމަނުޖެހޭ ކަންތައްތަކެއް އަންނާނެ. ކޮންމެއަކަސް އާއިލީ ގުޅުން މި ދެމެހެއްޓުމަށްޓަކާ ތަފާތު އެކި އެކި ގޮތްގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރެވިދާނެ. އޭގެ ތެރެއިން އެއްކަމަކީ އަޅުގަނޑުމެންނަށް އާއިލީ މީހުންގެ ހާލު ބެލިދާނެ. އިނގޭތޯ؟ އާއިލީ މީހުންނަކީ ކޮބާކަން، އާއިލީ މީހުންގެ ހާލަކީ ކޮބާކަން. މިސާލަކަށް އާއިލާއެއްގެ ތެރޭގަ މީހަކު މިއުޅެނީ މި ތަންކޮޅެއް ދަތި ހާލުގަ. އެހެން އުޅޭކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ފައިސާވެރި މީހެއް ނޫން. އަޅުގަނޑުމެން އެކަކީ ވެސް ފައިސާ ގިނަވެގެން އުޅޭ މީހެއް ނޫން. ދެއްތޯ؟ ނަމަވެސް އަޅުގަނޑުމެންނަށް އެމީހުންގެ ހާލު ބެލޭނެ. އަޅުގަނޑުމެންނަށް އެމީހުންނަށް ހެޔޮ ދުޢާ ކޮށްދެވޭނެ. އަޅުގަނޑުމެންނަށް އެމީހުން އިޙްސާންތެރިކަމާ ލޯތްބާ ކުލުނާއެކު ވާހަކަ ދެއްކޭނެ. ދެއްތޯ؟ މީހުންނަށް އަސަރު ކުރަނީ ހަމައެކަނި ފައިސާއަކުން ނޫން. ދެއްތޯ؟ މީހަކު ބުނެލާ ހެޔޮ ބަހެއް، މީހަކު އެ މީހަކަށް ކޮށްދޭ ހެޔޮ ރަނގަޅު ކަމެއް، އިޚްލާޞްތެރިކަމާ ކޮށްދޭ ކަމެއް، އެމީ ހަގީގަތުގަ މާ ހަނދާނުގަ ހިތުގަ އެ ކަންކަން ހަރުލާފަ ހުރޭ. ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އެއްގޮތަކަށް ބަލާއިރުގަ މި ދުލުން އަޅުގަނޑުމެންނަށް އެ މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ. ރީތި ބަސްތައް ބުނެވިދާނެ. ހެޔޮ ރަނގަޅު ވާހަކަތައް އެ ބޭފުޅުންނަށް ކިޔާދެވިދާނެ. އަދި ހަމަ އެހެންމެ މާއްދީ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް އާއިލީ މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ. އާއިލާ ބަލާއިރުގަ މި ހިމެނިގެން މިދަނީ ތަފާތު އެކި އެކި ލެވަލްތަކުގަ މަސައްކަތް ކުރާ މީހުން. ތަފާތު އެކި އެކި ވަޒީފާތައް އަދާ ކުރަމުންދާ މީހުން. ދެއްތޯ؟ އެހެންވީމަ، އެކަކު އަނެކަކަށް އެހީތެރިވުން މި އޮންނަނީ. އާއިލާގެ ކަމެއް ދަމެއް ދިމާވީމަ، އެންމެ ބޮޑަށް އެހީތެރިވާން ތިބޭނެ ހަމަ އާއިލާގެ ދެން ތިބޭ ފަރުދުން. އެހެން މީގަ އަދި ހަމަ ވިސްނާލަން ޖެހޭ އަނެއް ނުކުތާއަކީ، ފަހަރުގަ ފައިސާ ގޮތަށް ބަލާފިކަމުގަ ވާނަމަ، އެންމެންނަކީ ފައިސާވެރި ބަޔަކަށް ނުވާތީވެ، އެންމެ ބޭނުންވާ ވަރަށް އެހީތެރިކަން ފޯރުކޮށް ނުދެވިދާނެ ކަން. އެކަމަކުވެސް، ގާތްތިމާކަމުގެ ގުޅުމަކީ އެއީ އަދި ފައިސާއަކަށް ނުރުހުންތެރިވާ އެއްޗެއް ނޫންކަން. އޭގެ ބަދަލުގަ އެ ގުޅުމަށް ހާއްސަ ސަމާލުކަން ދީގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެކަން. ކޮންމެއަކަސް ދުލުން ވެސް އަޅުގަނޑުމެންނަށް އެހީތެރިކަމާ މި އެއްބައިވަންތަކަން ޤާއިމް ކުރެވިދާނެ. އަދި ހަމަ އެހެންމެ މި އާއިލީ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ފައިސާ ގޮތުން ވެސް ނުވަތަ ތަފާތު އެކި ގޮތްގޮތުން ވެސް އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދެވިދާނެ. އާދެ، ފައިސާ ގޮތުންނޭ ބަލާއިރުގަ ހަމައެކަނި މި ފައިސާއެއް ނޫން. އިނގޭތޯ؟ މީގެ ތެރެއިން އެބަ ވަދެގެން ދޭ މި ތަކެތި ވެސް. މިސާލަކަށް އަޅުގަނޑުމެން ގޭގަ އިތުރުވެފަ މި ހުންނަނީ އެއްޗެއް. ނުވަތަ އަޅުގަނޑުމެން ގޭގަ މިސާލަކަށް މި ހަނޑޫ ބަސްތާއެއް މި ގެނައީ. އެހެން އަޅުގަނޑުމެންނަށް އޭގެން 2 ކިލޯ ހަނޑޫ ދެވިދާނެ އަޅުގަނޑުގެ އާއިލާގެ މީހަކަށް. ދެއްތޯ؟ ނުވަތަ ފުށް ކިލޯއެއް މިހިރީ އިތުރުވެފަ ދެވިދާނެ، ކަދުރުކޮޅެއް މިހިރީ އިތުރުވެފަ ދެވިދާނެ، މައިލޯ ޕެކެޓެއް މިހިރީ އިތުރުވެފަ ދެވިދާނެ. މިހެން މި ދޭ ދިއުންތައް ހަގީގަތުގަ މީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް ފާހަގަ ހަމަ އިލްމުވެރި ބޭފުޅުންގެ ވާހަކަތަކުން އެނގޭ ގޮތުގަ މި އާއިލީ ގޭތަކަށް މި ޒިޔާރަތް ކުރާ އިރުގަ މި ހަދިޔާ ގެންދިޔުމަކީ މި ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް. އިނގޭތޯ؟ މި ހަދިޔާ ގޮތުގަ އެބޭފުޅުން ވިދާޅުވަނީ ކޮންމެހެން މާ ބޮޑެތި އަގުބޮޑެތި ހަދިޔާތަކެއް ގެންދާ ވާހަކައެއް ނޫން. އިނގޭތޯ؟ މިސާލަކަށް މައްސަލައެއް ނެތޭ މެޓައެއް ނަމަވެސް ގެންދާށޭ. އޭރުން އެއްކަލަ އެ އޮންނަ ލޯތްބާ ކުލުނު އެމީހުންގެ މެދަށް އޮތްކަން އެބަ އެ މީހުން ދެން ތިބޭ މީހުންނަށް އެބަ އިޙްސާސް ވެގެން އެބަދޭ. އެހެންވީމަ ގޭގެއަށް މި ޒިޔާރަތްކުރުމަކީ ދެން މިއަދު އަޅުގަނޑުމެންގެ މި އެހެން ހާލަތެއްގަ މި ތިބީ. ދެއްތޯ؟ ނަމަވެސް ނޯމަލް ހާލަތަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ހަމަ އެއީވެސް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް. އެއީ އާއިލީ ގެތަކަށް ޒިޔާރަތްކުރުން އަދި ކުރާއިރުގަ ކޮންމެވެސް ކަހަލަ ކުޑަކުޑަ ހަދިޔާއެއް ނަމަވެސް ހިފައިގެން ދިޔުމަކީ ހަމަ ހަގީގަތުގަ ވަރަށް އުފާވެރި ކަމެއްގެ ގޮތުގަ ވެގެން މިދަނީ. އަދި މިނޫނަސް ހަމަ ތަފާތު އެކި އެކި ކަންތައްތައް ހަމަ އެކި ބޭފުޅުން ހަމަ ކުރައްވާނެކަން ޔަގީން. އަދި މިދެންނެވި ހަމަ މި ގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ ކުރެވިދާނެ ހަމަ ކުޑަކުޑަ ކަމެއްގެ ވާހަކަ. ޝޭޚް، މީ ހަމަ ކޮންމެވެސް ވަރަކަށް ޝޭޚް އިބްރާހިމް ރަޝީދު ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން އާއްމު ހާލަތު ކުރެވިދާނެ ކަންތައްތަކެއް އިޝާރާތް ކުރެވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ހާލަތު މިއަދު ވަރަށް ބޮޑަށް ތަފާތުވެ މިވަނީ. އަޅުގަނޑުމެން މާލެއަށް ވިސްނާލި ކަމުގަ ވީނަމަވެސް އެއްގެއެއްގެ ތިބި ބަޔަކު އަނެއްގެއަކަށް ވެސް އަސްލު ހަގީގަތުގަ ބުނަންޏާ ދިޔުމުގެ ހުއްދައެއް ވެސް ނެތް. އަނެއްކާ ރަށްރަށުގަ ތިބި އާއިލާ މީހުންނާ ބައްދަލުކޮށްލުމާ މި ފުރުސަތުތައް ވެސް މިވަނީ ވަރަށް ބޮޑަށް ހަނިވެފަ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ އާއިލީ ގުޅުން ދެމެހެއްޓުމަށް މިއޮތީ ހުރަސްތަކެއް ވަރަށް ބޮޑަށް ކުރިމަތިވެފައޭ. ވަރަށް ގިނަ ބޭފުޅުން މިހާރު ވިދާޅުވޭ އަޅުގަނޑުމެންނަށް މިހާރު އާއިލީ ގުޅުން ދެމެހެއްޓުމަކަށް ނެތޭ ފުރުސަތުތަކެއް ވެސް އެހެން. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އަރަނީ ކޮންމެސް ކަހަލަ ގޮތްތަކެއް ހުންނަން ވާނޭ އަޅުގަނޑުމެންނަށް އެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކެއް. މިހާރުގެ މި ހާލަތުގަ އަޅުގަނޑުމެން އާއިލީ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ކުރެވިދާނެ މުހިއްމު ކަންތައްތަކަކީ ކޮބައިތޯ ޝޭޚް؟ މިހާރު ތި ޝޭޚް އިބްރާހިމް ރަޝީދު ފާހަގަކުރެއްވި ފަދައިން އާއްމު ހާލަތުގަ ވަރަށް ގިނަ މި ކަންތައްތަކެއް އެބަހުރި އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ދޯ އާއިލީ ގުޅުން ދެމެހެއްޓުމަށް. ދެން ސުވާލު މި އުފެދެނީ މިހާރު ކިހިނެއްތޯ އަޅުގަނޑުމެން އާއިލީ ގުޅުން ދަމަހައްޓާނެ. އަސްލު ހަގީގަތަށް ބުނާނަމަ ހަމަ މި ދުވަސްވަރަކީ މިހާރުގެ މި ހާލަތަކީ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ވަރަށް އުނދަގޫ ދުވަސްތަކެއް. އެގޮތުން މި އާއިލާގެ ދިރިއުޅޭ މުސްކުޅި ފުރާގެ ބޭފުޅުންނާ އަޅުގަނޑުމެންނާ މާނައަކީ ޒުވާނުންނާ ހަމަ އެގޮތަށް މި ކުޑަކުދިންނަށް ވެސް ހަމަ ވަރަށް އުނދަގޫ ދަތި ހާލަތެއް މިހާރު. އަބަދު ގޭގަ ތިބެންވީ ވާނެ އެހެން ދޮއްތޯ؟ އެހެންވީމަ، އޭގެ ތެރެއިން އާއިލީ ގުޅުން ދެމެހެއްޓުމަކީ އެއްކަލަ ނަފްސާނީ ދުޅަހެޔޮކަމާ، އިޖްތިމާޢީ ދުޅަހެޔޮކަމަށް އަންނާނެ ވަރަށް ބޮޑު މާނައަކީ އަސަރެއް ދޯ އެއީ. އެއީ މިސާލަކަށް މި ގޭގަ ތިބެގެން އަޅުގަނޑުމެން ކޮށްލެވިދާނެ ކަމެއް މިހާރު ގުޅުން ދެމެހެއްޓުމަށްޓަކާ، މިހާރު މި މީޑިއާގެ ވަސީލަތްތަކާ، ޓެކްނޮލޮޖީއާ ވަރަށް ބޮޑަށް ކުރިއަރާފައި ޒަމާނެއްކާ އަޅުގަނޑުމެން ތެރެއިން ހަމަ ވަރަށް ގިނަ ބަޔަކު މި ވަސީލަތްތައް ބޭނުން ކުރަމުން ދަނީ. އެހެންވީމަ، މިސާލަކަށް ހަމަ އެފަދަ ވަސީލަތެއް މެދުވެރިކޮށް، ކާފަ މާމަމެން ދުރުގަ ތިބިއްޔާ ހަމަ އެބޭފުޅުންނަށް ގުޅާލެވޭނެ. ނޫނިއްޔާމު އަޅުގަނޑުމެންގެ ދަރިން ވެސް ދުރުގަ ތިބެއްޖާ ހަމަ އެކުދިންނަށް ވެސް ގުޅާލާ ވީހާވެސް ގިނައެއްކޮށް މިކަހަލަ މުއާމަލާތްތައް އަދި ގުޅުންތައް ގާއިމް ކުރަން. އޭގެ ތެރޭގަ ހަމަ އޯޑިއޯކޮށް ވެސް ގުޅާލެވިދާނެ، އަދި ވީޑިއޯކޮށް ވެސް އެބަ ގުޅާލުމުގެ ފުރުސަތު މިހާރު މި ޒަމާނުގަ އެބަ ލިބިފަ ވޭ. ދޯ؟ އެހެންވީމަ، އެއީ ހަމަ ވަރަށް ބޮޑު ގުޅުމެއް. އަނެއްކާ މިހާރު މި ހާލަތުގަ ގޭތެރޭގަ މިހެން މަޑުން، އެއްވެސް ކަމެއް ނެތި އަނެއްހެން ތިބެން ޖެހޭތީއާ، މި ހާސްކަމާ، މި ފޫހިކަން ވެސް ހަމަ ވެރިވާނެ ދޯ؟ އެއީ އާއްމުކޮށް މި އިންސާނާއަކީ ސޯޝަލް މީހެއް އޭނައަކީ. މާނައަކީ އިޖްތިމާޢީ މީހެކޭ އޭނައަކީ. އެހެން ބަންދުވެފަ ހުންނަން ބޭނުންވާ މީހަކަށް ވުރެ، މާނައަކީ އެހެން މީހުންނާ ގުޅުން ބަދަހިކޮށް، އެހެން މީހުންގެ ތެރޭގަ ވަރަށް ސޯޝަލްކޮށް އުޅެން ބޭނުންވާ ގޮތަށް ﷲ ހައްދަވާފައިވާ މަޚްލޫޤެއް އަޅުގަނޑުމެންނަކީ. އެހެން ބަންދުތަނެއްގަ ތިބެންވީމަ ވަރަށް ގިނަ އެހެން ކަހަލަ ޚިޔާލުތަކާ އެއްޗެއް ވެސް އަންނާނެ. އެހެންވީމަ އެކަންކަން ލުއިކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް މި ބުނާހެން މި އާއިލާގެ އެހެން ބޭފުޅުންނާ ގުޅާގެން މި ވާހަކަ ދައްކާލާ، އަދި ކުރީގަ ހިނގާފަ ހުންނަ ބައެއް ކަންތައްތަކުގެ މަޖާ ކަންތައްތަކުގެ ވާހަކަ ވެސް ހަމަ ދެއްކިދާނެ. ދައްކާ އެއްކަލަ އެ އަންނަ ނުތަނަވަސްކަން ފިލާގެން ދާނެ އޭގެ ސަބަބުން. އެކަހަލަ ވަސީލަތްތައް މިހާރު އަޅުގަނޑުމެންނަށް މިވަނީ މަގު ފަހިވެފަ. ހަމަ އެގޮތަށް މި ޝޭޚު ފާހަގަކުރެއްވި ބައެއް ކަންތައްތައް ހަމަ ގޭގަ ތިބެގެން ވެސް އެބަހުރި ކުރެވެން. މިސާލަކަށް އަޅުގަނޑުމެން ބަލަމާ، މި ނިކަމެއްޗެއް، އަޅުގަނޑުމެންގެ އާއިލާގަ ހުރި ނިކަމެއްޗެއް. އަޅުގަނޑުމެން ތެރޭ މިސާލަކަށް ބައެއް މީހުންނަކީ ފުދުންތެރި މީހުން. ދެން އެންމެންނަކީ ފައިސާގެ ތަނަވަސްކަމާ މިކަންކަން އެހެން މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭ ވަރަށް ނެތިދާނެ. އެހެންނަމަވެސް، ޝޭޚު އެ ފާހަގަކުރި ގޮތަށް ބުނެލާ ހެޔޮ ބަހަކީ ވަރަށް މުހިއްމު އެއްޗެއް. މި ވަރަށް ގިނަ މީހުން މި އަޅުގަނޑު އަޑުއަހާ ވާހަކައެއް މި، ތިމަންނަ ކޮންމެހެން ބޭނުމެއް ނުވޭ އެއްކަލަ މި އެހީތެރިކަމެއް، އަނެއްކަހަލަ މާއްދީ އެހީތެރިކަމެއް. ތިމަންނަ ރަނގަޅަށް ވާހަކަ ދައްކާލާ، ހާލު އަހާލާ، މިކަންކަން ބެލުމަކީ ވަރަށް ބޮޑު ވަރެއް. އެ ހަމަ ވަރަށް ގިނަ މީހުން ބުނާތީ އަޑުއަހާ ވާހަކައެއް އަޅުގަނޑު. އެހެންވެ، އެއީ ވަރަށް މުހިއްމު ކަމެއް. މި ރަށުގަ ތިބޭ ބޭފުޅުން ވެސް އަދި މާލޭގަ ތިބޭ ބޭފުޅުން ވެސް ހަމަ ގުޅާލާގެން އެގޮތަށް ވާހަކަ ދައްކާލާ، ހާލު އަހާލާ، މިގޮތަށް މި ހެޔޮ ބަހެއް ބުނެލާ ހެދުމަކީ އަސްލު ހިތަށް ވަރަށް ބޮޑު ތަސައްލީއެއް، އޭގެން ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިގެންދާ ކަމެއް. އެހެންވީމަ، މިސާލަކަށް ފައިސާގެ ތަނަވަސްކަން ހުރި ބޭފުޅެއް ވިއްޔާ ވަރަށް ފަސޭހަ ދޯ މި ޒަމާނުގަ. ހަމަ މި އިލެކްޓްރޯނިކް ވަސީލަތްތައް އެބަހުރި ހަމަ މި ޓްރާންސްފާ ކޮށްލާ، މިކަހަލަ ކަންކަން ވެސް ކުރަން. ހަމަ ނިކަމެތި އާއިލާއަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެން ތިމާގެ މީހަކު އުޅޭ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން އާއިލާގެ ބޭފުޅަކު އެގޮތަށް އުޅޭ ކަމުގަ ވަނީ ނަމަ، ހަމަ ވަރަށް ފަސޭހަ މިހާރު މި ޒަމާނުގަ. ހަމަ އެގޮތަށް މި ހަދިޔާ ބަދިޔާ ބަދަލު ކުރުން ވެސް އަނެއްހެން އުނދަގުލެއް ނޫން ކަންނޭ މިހާރު ދޯ. އެ މިސާލަކަށް، މީ ތިމަންނަ ތިބޭފުޅާޔަށް މީނި ކަމެއް އިން އެއްޗެއް ގަނެލުމަށް ނުވަތަ ދަރިންނަށް މީނި ގޮތަކަށް ދޭ ހަދިޔާއެކޭ ކިޔާފަ ހަމަ ފޮނުވާލެވެން ގޭގަ ތިބެގެން ވެސް. އެހެންވީމަ، މިކަހަލަ ބައެއް ވަސީލަތްތައް ހަމަ އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވެން އޮވޭ މި ޒަމާނުގަ ވެސް، މާނައަކީ މި ހާލަތުގަ ވެސް. އެހެންވީމަ އަސްލު އަޅުގަނޑުމެން މިކަންކަން ފުރިހަމަ ގޮތުގަ މި އޭގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފަންވާނެ. އެއީ އެހެން ނޫނިއްޔާމު މި ދަނޑިވަޅުގަ މިކަންކަން މިގޮތަށް ނުދަންޏާމު ވާނެ ގޮތަކީ މިކަންތައްގަނޑު ނުވަތަ މިކަން އަޅުގަނޑުމެން ތެރެއިން ނިމިގެން ދާއިރު ވަރަށް ބޮޑަށް ހީނަރުވެސް ވެފަ ވެދާނެ އާއިލީ ގުޅުން. އެހެންވީމަ އެކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ އަދި އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ އިޖްތިމާޢީ ގުޅުންތައް ދުޅަހެޔޮ ގޮތެއްގަ ގެންދިއުމަށްވެސް މިކަންކަން އަސްލު ވަރަށް މުހިންމު. ޝޭޚް ހަމަ ވާހަކަ ހަމަ ކުޑަ ތަންކޮޅެއް އިތުރުކޮށްލާ ހިތްވޭ. މި އެއީ މި މާރެކެ ސުވާލުގަ ވިދާޅުވެއްޖެ ދެއްތޯ މި ކޮވިޑްގެ މި ހާލަތުގަ އަޅުގަނޑުމެން ގޭގަ ތިބެގެން ކުރެވިދާނެ ކަންތައް. ދެން ޝޭޚް ހަމަ ވަރަށް ތަފްސީލުކޮށް ބަޔާން ކުރައްވާފަ މިހާރު ޒަމާނީ ވަސީލަތްތައް ބޭނުންކޮށްގެން ދެއްތޯ. މީގެ ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަވާ ހަމަ އޭގެ އިދިކޮޅު ނުކުތާއެއް ވެސް އެބަ އަޅުގަނޑު ވިސްނާލަން ޖެހޭ. ބައެއް މީހުން އަޅުގަނޑުމެންނަށް ފެނޭ އެ ދެވިހިފާ މިންވަރަށް އެ ކަންތައްތައް ކުރާ ދެއްތޯ. މިސާލަކަށް ބުނާނަމަ އެއްކަ މި 24 ގަޑިއިރު އެއްކަލަ ބުނާހެން އާއިލާ މީހުންނަށް ގުޅައިގެން މިހެން މިހެން. މީގެ އޭގެ ނިކުންނަ ނަތީޖާއަކީ މި ކޮންމެ ކަމެއްގެ ވެސް އޮންނާނެ ލިމިޓެއް ދެއްތޯ. އާއިލާ މީހުންނާ ވާހަކަ ދެއްކުމުގެ ވެސް އޮންނާނެ ލިމިޓެއް. އާއިލާ މީހުންނާ ހެޔޮ ކޮންމެ ކަމެއްގެ ވެސް އިސްލާމް ދީނުގަ މެދުމިނުގަ ހިފީމަ އިރާދަ ކުރެއްވިޔާ ރަނގަޅުވެގެން. ދެން ގިނަ ފަހަރު މި ވެގެން މިދާ ގޮތަކީ އަޅުމެން މި ނުކުތާ ބޮޑަށް ވިސްނާންޖެހޭ. އާއިލީ މީހުންގެ ހާލު ބަލާލަން މި ގުޅަނީ ނަމަވެސް އަޅުމެންނަށް ބައެއް ފަހަރު ކުޑަކޮށް މީހުންގެ ވާހަކަ ތަންކޮޅެއް ގިނައިން ދެކެވޭ ގޮތް އެބަވޭ. މި ހަގީގަތުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކުތާ. އަޅުގަނޑުމެން މިސާލަކަށް ވެރިރަށް މާލޭގަ ތިބެފަ އަޅުގަނޑުމެން ރަށަށް މި ގުޅަލަން. އޯކޭ. އާއިލާ މީހުންނަށް މި ގުޅަން. ގުޅާލުން ހަމަ ވަރަށް ރަނގަޅު ހާލު އަހުވާލު ބަލާލާ އެމީހުންގެ ދިރިއުޅުމުގެ ކަންތައްތަކާ ދަތިވާ ކަންތައްތަކާ ކުދިވެރިންގެ ހާލަތާ ދެއްތޯ މިހެން. އެކަމަކު ދެން ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ރަނގަޅު ހަމަ ރަށުގެ މީހުންގެ ހާލަތު. އެކަމަކު ވަކި ހިސާބަށް އެކަލަ މާ ގިނައިން ވާހަކަ ދައްކަން އެއްކަލަ މި ދައްކަން ނުވާ ބައެއް ކަހަލަ ވާހަކަތައް. އަސްލު ފެށެނީ މަތިވެރި ގުޅުމެއް ނިމެނީ ހަރާން ކަމަކުން، ފާފަޔަކުން. ދެއްތޯ މި ބުނާ ޣީބަ ބުނުމުގެ ތެރޭގަ. އެހެންވީމަ މި އަޅުގަނޑުމެން ހަމަ ހަގީގަތުގަ މިފަދަ ދުވަސްވަރެއްގަ ވެސް މި އާއިލީ މަތިވެރި ގުޅުން ދެމެހެއްޓުމުގެ ވާހަކަ ދައްކަމުން ދާއިރުގަ ހަމަ ސަމާލުކަން ދިނުން ހަގީގަތުގަ ވަރަށް މުހިންމު ކަމެއް. އެއީ މިފަދަ ދުވަސްވަރެއްގަ އަޅުގަނޑުމެން ހަމަ އަނެއްހެން ބުނާނަމަ ގިނަ ވަގުތުތައް ގޭގަ އެބަ ހޭދަ ކުރެވޭ. ދެއްތޯ ހަމަ ވަރަށް ފްރީކޮށް އެބަ ހޭދަ ކުރެވޭ. އެހެންވީމަ އެއްކަ ދައްކަން ލިބޭ ވާހަކަތައް ވެސް އެބަ ގިނަވޭ. އަނެއްކަ މިހާރުގެ މި ޒަމާނަށް ބަލާއިރުގަ އެއްކަލަ މިހާރަކީ މި ފޯނަށް ކާޑު އަޅައިގެނެއް ނޫން ގިނަ މީހުން އުޅެނީ. ހަމަ ޕެކޭޖްތައް ނަގައި ހަމަ މީހަކު ބޭނުން ވަގުތަކު ހަމަ ދެއްތޯ ހަމަ 24 ގަޑިއިރު ވާހަކަ ދައްކަން ބޭނުންވާ މީހުން ހަމަ އެފަދަ ފުރުސަތެއް. ހަމަ މި ކޮންމެ ކަމެއް ވެސް މީގަ އެންމެ ރަނގަޅު ގޮތުގަ އެބަޖެހޭ ކުރަން. ގޯސް މަގަކުން ކަން ދާކަމުގަ ވާނަމަ ހަމަ އެކަންކަމަށް އިތުރަށް ސަމާލުވެ އެކަންތައްތައް ހަމަ ވީވަރަކުން އަޅުގަނޑުމެން ދުރުހެލިވޭތޯ މަސައްކަތް ކުރަން އެބަޖެހޭ. ޝޭޚް، އަޅުގަނޑުމެން މި ހަމަ އާއިލީ ގުޅުމުގެ ވާހަކަ ފެށިއިރުގަ އާއިލާ ކޮންމެސް ވަރަކަށް ޝޭޚް ކިޔާލަދިން އިރުގަ ހަމަ ދެން އަޅުގަނޑުމެން ބަލާކަމުގަ ވަންޏާމު ހަމަ ވަރަށް ގިނަ ބައެއްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މި ދެއްކެނީ. އާއިލީ ގުޅުން ހަމަ ވަރަށް ދުރަށް ވެސް ދެމިގެން އެބަދޭ. އަޅުގަނޑު ހިތަށް އަރަނީ މި އިސްލާމް ދީނުގަ ވަކި ބައެއް އޮވެބާއޭ އިސްކަން ދީފަ، ނޫނީ ވަކި ތަރުތީބަކަށް އިސްކަން ދިނުމަށް އިސްލާމް ދީނުގަ ބާރުއަޅުއްވާފައި ވޭބާއޭ މި އާއިލީ ގުޅުން ދެމެހެއްޓުމުގަ. މި މިހާރު އާއިލާ ބަލާއިރުގަ އާއިލާގެ އެންމެ އިސް ފަރާތަކަށް މި ވެގެން މިދަނީ މަންމަޔާ ބައްޕަ. ދެއްތޯ؟ އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެން އެނގޭ ގޮތުގަ މި އަޅުގަނޑުމެން އެ ބަޔަކަށް އެންމެ ކިޔަމަންތެރިކަން އަދާކުރަން ޖެހި، އިޙްސާންތެރިކަމާ ލޯތްބާއެކު އަޅުގަނޑުމެން މުޢާމަލާތް ކުރަން ޖެހޭ ފަރާތަކީ އަޅުގަނޑުމެންގެ މައިންބަފައިން. ދެއްތޯ؟ އެހެންވީމަ ކީރިތި ޤުރުއާނަށް ބެލިކަމުގަ ވިޔަސް، وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. އެހެންވީމަ ޤުރުއާނަށް ބެލިކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މިދަނީ މައިންބަފައިންނަށް އަޅާލާ، މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް ކީރިތި ޤުރުއާން ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަ މަންޒަރު. ދެއްތޯ؟ އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގައިވޭ، من كان يؤمن بالله واليوم الآخر فليصل رحمه. ކޮންމެއަކަސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުގަ މިއަންނަނީ މި ﷲ އާ ޤިޔާމަތްދުވަހަށް އީމާންވާ މީހާ ގާތްތިމާކަމުގެ ގުޅުން ޤާއިމް ކުރާށޭ. ދެއްތޯ؟ އެހެންވީމަ މި ގުޅުމަށް ޤާއިމް ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. ތަރުތީބަށް ބަލާއިރުގަ އެންމެ އިސްވެގެން މިދަނީ މައިންބަފައިން. ދެއްތޯ؟ ކޮންމެއަކަސް މައިންބަފައިން އާއިލާގެ އެންމެ އިސް މީހުންނަށް ކަމަށް ވާތީވެ، އެމީހުންނަށް އަޅުގަނޑުމެން ޖެހޭ ވަރަށް ބޮޑަށް އަޅާލާ އޯގާތެރިވާން ޖެހޭ. އާއިލާގެ ތެރޭގަ މައިންބަފައިންނަކީ މިހާރު ރަނގަޅު މައިންބަފައިންގެ ދަރިން ކިޔަވާ ބޮޑެތިވަމުން މިދަނީ. ދެއްތޯ؟ ދަރިން ކިޔެވި ކަމުގަ ވިޔަސް ކުދިން ހަމަ ބަލަން ޖެހޭނެ އެމީހުންގެ މައިންބަފައިންނަކީ އެއީކަން ހަގީގީ މީހުންނަކީ. ދެއްތޯ؟ ދަރިން PhD ޑޮކްޓަރ ފެންވަރަށް ކިޔެވި ކަމުގަ ވިޔަސް އެ ކޮންމެ މީހަކުވެސް ޤަބޫލު ކުރަން ޖެހޭނެ ތިމަންނަގެ މަންމައިންގެ މައްޗަށް ބައްޕައިންގެ މައްޗަށް ބަސް ނުކިޔޭނެކަން. ރަނގަޅު. އަޅުގަނޑުމެން ހަމަ އެ ލިބިފަހުރި ޢިލްމެއްގެ އަލީގަ އެ މައިންބަފައިންނަށް ހަމަ ވިސްނަދެވޭތޯ މަސައްކަތް ކުރެވިދާނެ. އެކަމަކު ހުރިހާ ކަމެއްވެސް މި ކުރަން މި ޖެހެނީ އިޙްތިރާމާ ލޯތްބާއެކު. ދެއްތޯ؟ އަޅުގަނޑުމެން ހެޔޮ ބަސްތައް މީހުންނަށް ފޯރުކޮށްދޭން މިއުޅެނީ ގަދަބާރަކުން އެމީހުންގެ ސިކުނޑިއަށް ވިސްނަދީގެނެއް ނޫން. ދެއްތޯ؟ އަޅުގަނޑުމެން ލޯތްބާ ކުލުނާއެކު މި ފޯރުކޮށްދެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ހަގީގަތުގަ ޖެހޭނެ މައިންބަފައިންނަށް ވީ އެންމެ މިންވަރަކުން އަޅުގަނޑުމެން އަޅާލާ އޯގާތެރިވޭތޯ ވަރަށް ބޮޑަށް ބަލަން. ސަބަބަކީ އަޅުގަނޑުމެން އެންމެންނަކީ މަންމަޔާ ބައްޕަޔާ އެކުގަ އުޅެމުންދާ މީހުންނެއް ނޫން. އަޅުގަނޑުމެން އެންމެންނަކީ ފަހަރެއްގެ ކަންތައްތައް ހުންނަ ގޮތުން ދަރިންނާ އެކުގަ އުޅެން ޖެހިފަވާ ބައެއް ނޫން. އަޅުގަނޑުމެން އެންމެންނަކީ އަނބީންނާ އެކުގަ ގިނަ ވަގުތު ހޭދަ ކުރެވޭ ގޮތަށް ވަޒީފާ ނުވަތަ ކަންތައްތައް ހުރި ގޮތުން އުޅެވޭ މަގު ތަނަވަސްވެފަވާ ބައެއް ނޫން. އެހެން މިފަދަ ކަންތައްތަކަށް ބަލާއިރުގަ މީ އަޅުގަނޑުމެން ވަރަށް ވިސްނާލަން ޖެހޭ ނުކުތާއެއް. ކޮންމެއަކަސް މައިންބަފައިން އެއީ އެންމެ އިސް ބައެއްގެ ގޮތުގަ ދެކިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ކާމިޔާބު ލިބިގެންދާނެ. އެހެންވީމަ، އެންމެ ފުރަތަމަ އާއިލާގެ އިސް ބަޔަކަށް ވެގެން މިދަނީ މައިންބަފައިން. އަޅުގަނޑުމެން ކަމެއް ނިންމާއިރުގަ، އަޅުގަނޑުމެން ފަހުބަސް ބުނާ މީހަކަށް އެބަ ވާން އެބަ ޖެހޭ މައިންބަފައިން. އަޅުގަނޑުމެން މިސާލަކަށް މި ވަޒީފާއެއް އަދާކުރަނީ، ނުވަތަ ވަޒީފާއެއް ދޫކޮށްލަން ބޭނުން، ނޫނީ މިސާލަކަށް އަޅުގަނޑުމެން މި އެހެން ތަނަކަށް ބަދަލުވާން ބޭނުންވަނީ، ނޫނީ ނުވަތަ އެހެނުން ވެސް ކޮންމެސް ކަމެއް. އެހެން މި އެއްކަލަ މައިންބަފައިންގެ ލަފަޔާ، އިރުޝާދާ، ޚިޔާލާ މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން އެބަ ޖެހޭ ހޯދަން. އެހެންވީމަ، މައިންބަފައިން އެއީ އަޅުގަނޑުމެންގެ އެންމެ އިސްކަމެއް ދޭން ޖެހޭނެ އަޅުގަނޑުމެން އާއިލާ ތެރެއަށް ބަލާއިރު. އަދި ހަމަ އެހެންމެ އަނބީންނާ، ދަރީންނާ، އަދި ހަމަ އެހެންމެ އާއިލާގެ ހަމަ މައިންބަފައިންގެ ހަމަ އެއްބަނޑު އެއްބަފާ މީހުންނާ މި ހަމަ ހަގީގަތުގަ މި މީސްމީހުންގެ ލަފަޔާ އިރުޝާދާ އަޅުގަނޑުމެން އެބަ ހޯދަން އެބަ ޖެހޭ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ތަފާތު އެކި އެކި އާއިލާތައް ހަގީގަތުގަ މި އޮންނަނީ ތަފާތު އެކި ގޮތްގޮތަށް ބެހިގެން ގޮސް ދެއްތޯ. ފަހަރުގަ ބައެއް އާއިލާތަކުގަ ވެދާނެ މަންމަ ނުވަތަ ބައްޕަގެ އެއްބަނޑު އެއްބަފާ މީހުންނަކީ އެއީ އެންމެ އިސް މީހުންގެ ގޮތުގަ. އެހެން އެ ވާން އެ ދިމާވާ ސަބަބަކީ ފަހަރުގަ ވެދާނެ އެއްކަލަ އެ އާއިލާ އެއްކޮށް ބަލަހައްޓާ ބަޔަކީ އެފަދަ މީހުން ކަމަށް ވާތީވެ އާއިލާގެ ފަހުބަސް ބުނާ މީހުންނަކީ އެ މީހުން. ރަނގަޅު. އެހެން ވެސް ބައެއް އާއިލާތައް އެބަ ހުރޭ ތަފާތު އެކި ގޮތްގޮތަށް ދެއްތޯ. ނަމަވެސް އަޅުގަނޑު ޕޮއިންޓަކީ އެއްކަލަ މައިންބަފައިންނަށް އެ ދޭން ޖެހޭ ޤަދަރާ އިޙްތިރާމް އެމީހުންނަށް ދޭން ވާނެ. އިނގޭތޯ؟ އެމީހުންނާ ޒުވާބުކޮށް ބޭނުންވާ ކަމެއް ހާސިލް ނުވެގެން، އެމީހުންނާ ޒުވާބުކޮށް ޖަދަލުކޮށް، ގަދަބާރުން އެމީހުންނަށް ވިސްނަދީ މިހެން ކަންތައްތައް ކޮށްގެން ނުވާނެ. އެހެންވީމަ އޭގެ ބަދަލުގަ މައިންބަފައިންނަށް މި އަޅާލުމާ، މި އިޙްތިރާމާ އެކުގަ މި މުއާމަލާތް ކުރީމަ އިރާދަކުރެއްވިޔާ ރަނގަޅުވެގެންދާނެ. ދެން ޝޭހުގެ އެ ބަހަށް އިތުރުކޮށްލެވޭ ބައެއް މިސާލަކަށް މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި މި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވާ މި މުޖްތަމަޢެއް ބިނާ ކުރާނެ ގޮތުގެ އަސްލުތަކަށް ބަލާއިރު، ތިން ދާއިރާ ޤުރުއާނުގަ ﷲ ބަޔާން ކުރައްވާފައި. އެ ފުރަތަމަ ދާއިރާއަކީ ފަރުދުން ބިނާ ކުރުން. ދެވަނަ ދާއިރާއަކީ މި އާއިލާ، ރަނގަޅު އާއިލާއެއް ބިނާ ކުރުން. ތިންވަނަ ދާއިރާއަކީ މުޖްތަމަޢު ބިނާ ކުރުން. އެހެންވެ މި ތިން ދާއިރާ ބަލާއިރު، އާއިލާ ބިނާ ކުރުމުގެ ތެރެއިން އެބަ ވަދޭ ދޯ މި ބައި. އެއީ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފެންނާނެ އިސްލާމް ދީނުގަ ވަރަށް ފުރިހަމަ ނިޒާމެއް ކަނޑައަޅާފައިވާ. އޭގެ ތެރޭގަ އެއް މިސާލަކީ މި ދަރިން ކުޑައިރު މައިންބަފައިންގެ ޒިންމާއިން އެ ދަރިންނަށް ހެޔޮގޮތުގަ މި ތަރުބިޔަތު ދީ، އެ ދަރިން ހެޔޮގޮތުގަ ބެލުމަކީ. އެހެން ރަނގަޅު ތައުލީމެއް ދީ، އެ ކުދިން ދުޅަހެޔޮ ސިއްހަތެއް ދިނުމަށް މަސައްކަތް ކުރުމަކީ އެއީ މައިންބަފައިންގެ ޒިންމާއެއް، މައިންބަފައިން ބޮލުގަ އެޅިފައިވާ އަމާނާތެއް. އެކަ ދަރިން ބޮޑެތިވެ، މައިންބަފައިން މުސްކުޅިވީމަ މި އަންނަނީ ކޮންބަޔަކަށް އެ ޒިންމާ؟ އެއްކަ ދަރިންނަށް ދޯ. އެހެން މާނައަކީ އެއްކޮޅަކުން ވެސް ނެތޭ މި ދޫކޮށްލާފަ އިސްލާމް ދީނުގަ. އެހެން ދެކޮޅުން ވެސް މި އަންނަނީ މައިންބަފައިން އެއްކަލަ ދަރިންނަށް އަޅާލާ އޯގާތެރިވާ ފަދައިން އެ ދަރިން ބޮޑުވެ މި ރަނގަޅު ހަމަ މި ފެންވަރަކަށް ދިޔުމުން އެބަ ޖެހޭ މައިންބަފައިންނަށް އަޅާލަން ހަމަ މި ދަރިން. އެ އިސްލާމް ދީނު ހަމަ އަމުރުކޮށްފަ އޮތްކަމެއް. އެހެންވީމަ މި އާއިލީ ގުޅުން ދެމިގެން ދާނީ މި އަސްލުގެ މައްޗަށް ބިނާކޮށް އަސްލު. އެހެންވީމަ އޭތި އަޅުގަނޑު އިތުރުކޮށްލަން. ޝޭޚް، އަޅުމެންނަށް ހަމަ މިހާ ހިސާބަށް އައިރު މި ވާހަކަ ދެއްކުއިރު އަޅުމެންނަށް އާއިލީ ގުޅުމަކީ ކިހާ މާތް ގުޅުމެއްކަން އެނގި ހިނގައްޖެ. ދެން އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް އާއިލީ ގުޅުން ދެމެހެއްޓުމަށް ޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ ގުޅޭ ގޮތުން މި ވާހަކަ ދެއްކެވުނީ. އަނެއް މިހާ މާތް މަތިވެރި ގުޅުމަކަށް ވާ އިރުގަ މި ގުޅުން އަޅުގަނޑުމެން ގާއިމު ނުކުރުން ނޫނީ މި ގުޅުން ކެނޑުން މި ވެގެންދާނީ ވަރަށް ބޮޑު ކަމަކަށޭ. އިސްލާމް ދީނުގަ މި އާއިލީ ގުޅުން ކެނޑުން މީ ކިހާ ވަރެއްގެ ކަމެއްތޯ ޝޭޚް؟ މި އާއިލީ ގުޅުން ކެނޑުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެކޭ. މި އިސްލާމް ދީނުގެ މި އަސާސްތަކާ މި ދަލީލުތަކުގެ މައްޗަށް ބިނާކޮށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އަދި އެ ދަލީލުތަކުގެ ސީދާ މަފްހޫމަށް ބަލާއިރު، އެންމެ އާދައިގެ މީހާއަށްވެސް އެ ވިސްނޭނެ ގޮތަށް. އޭގެ އެއް މިސާލެއް މިހާރު މި ޝޭޚް އިބްރާހިމް ރަޝީދު ވިދާޅުވެއްޖެ. އޭގެ ތެރޭގަ މި ޤިޔާމަތް ދުވަހަށާ، އާޚިރަތް ދުވަހަށާ، ﷲ އަށާ އާޚިރަތް ދުވަހަށް އީމާންވާ މީހާ އޭނަގެ ރަޙިމުގެ ގުޅުން ދަމަހައްޓާށޭ. މީ ވަރަށް އަނެއް ބޮޑު ބަހެއް ދޯ. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރާ މި ﷲ އަށާ އާޚިރަތް ދުވަހަށް އީމާންވާ މީހާ އޭނަ ކުރަން ޖެހެނީ މި ކޮން ކަމެއް؟ ރަޙިމުގެ ގުޅުން ދަމަހައްޓާށޭ. އަދި އެހެން ޙަދީޘެއްގަ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވޭ، لا يدخل الجنة قاطع رحم. މާނައަކީ ރަޙިމުގެ ގުޅުން ކަނޑާ މީހާ ސުވަރުގެ ނުވަންނަ ހުއްޓޭ. މީ ވަރަށް ނުރައްކާތެރި މައްސަލައެއް ދޯ. މާނައަކީ ރަޙިމުގެ ގުޅުން ކެނޑުމަކީ އޭނާ ސުވަރުގެއާ ދުރުކުރާ ކަމެއް. އަޅުގަނޑުމެން މި މުޖްތަމަޢުގަ ނުވަތަ މި ދުންޔަވީ ޙަޔާތުގަ އެންމެން ވެސް މި މަސައްކަތް ކުރަނީ ކޮން ކަމަކަށް؟ ސުވަރުގެ ޙާޞިލް ކުރުމަށް، ހެޔޮ ޢަމަލުތަކެއް ލިބިގަތުމަށް. އެހެންވީމަ މި ދަތުރުގަ ކުރު ޙަޔާތުގަ އަޅުގަނޑުމެން ނުޖެހޭ އަސްލު އާއިލީ ގުޅުންތައް ކަނޑައިގެން އެ ނުތަނަވަސްކަމުގެ ތެރޭގަ އުޅޭކަށް. ހަމަ ރީތިކޮށް ދިރިއުޅެން އަސްލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަމުރު ކުރައްވަނީ. އެހެންވެއްޖެ އެއްކަލަ މުޤައްދަސް މާތް ގުޅުން ކެނޑީމަ އޭގެން ލިބޭ ޢަޒާބުވެސް ވަރަށް ބޮޑު. އެހެންނު، އެއީ އޭނަ ސުވަރުގެއަށް ނުވަދެވުން. ހަމަ އެހެން ބައެއް ޢިބާރާތްތަކުގަ އައިސްފަ އެބަހުރި ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އެހެން ބައެއް ޙަދީޘްފުޅުތަކުގަ އިމާމު އަޙްމަދު ރިވާ ކުރައްވާ ޙަދީޘެއްގަ އައިސްފަވޭ. މި ބުރާސްފަތި ދުވަހަކީ ހަމަ އެއީ އިންސާނާގެ ޢަމަލުތައް އުފުލޭ ދުވަހެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް. އަދި މި ހުކުރު ވިލޭރެއަކީ. އެހެން ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙިމުގެ ގުޅުން ކަނޑާފައިވާ މީހާގެ ޢަމަލު ޤަބޫލު ނުކުރައްވައި. އެހެން މި ޙަދީޘްތަކުން ވެސް އެބަ، މި ޙަދީޘްތައް ވެސް އަޅުގަނޑުމެންނަށް ފުދޭ ދޯ މިއަކީ ނުރައްކާތެރި ކަމެއްކަން މި އިޙްސާސް ކުރުމަށްޓަކާ ނުވަތަ ދެނެގަތުމަށްޓަކާ. މީގެ އިތުރުން ދުންޔަވީ ގޮތުން ލިބޭ ވަރަށް ނުރައްކާތެރި، މާނައަކީ ފިލާވަޅުތައް ވެސް ނުރައްކާ ކަންތައްތައް ވެސް އެބަހުރި. އޭގެ ތެރޭގަ އާއިލީ ގުޅުން ކެނޑުމުގެ ސަބަބުން މުޖްތަމަޢުގަ ނަފުރަތްތެރިކަން އެބަ އުފެދިގެންދޭ. ނަފުރަތާ ރުޅިވެރިކަން. ވަގުތު މިސާލަކަށް މި ލޭގެ ގުޅުން މި ކަނޑަނީ. ކެނޑުމުގެ ސަބަބުން އެ ދެމެދުގަ މި އޮންނަންޖެހޭ ލޯތްބާ އޯގާތެރިކަމާ އަޅާލުން ނެތިގޮސް، މި ކަންތައް އެކަލަ އިޖްތިމާޢީ ބޮޑު ބަލިމަޑުކަމަކަށްވެސް ބަދަލުވެގެން އެބަދޭ. އެހެންނު. ހަމަ އެގޮތަށް މި އާއިލީ ގުޅުންތައް ކެނޑުމުގެ ސަބަބުން ރަނގަޅު މުޖްތަމަޢެއް ބިނާކުރަން ވެސް އަޅުގަނޑުމެންނަށް އުނދަގޫވެގެން އެބަދޭ. އޭގެ ތެރޭގަ ރަނގަޅު ހެޔޮލަފާ ދަރިންތަކެއް ބިނާއެއް ނުކުރެވޭ. އެކުދިންގެ މި މުސްތަގުބަލު މުޅިން ހަލާކުވެގެން ގޮސް، މާނައަކީ ކުރިއަށް އަންނަން އޮތް ޖީލު އެބަ ހަލާކުވެގެން ދޭ އަސްލު އާއިލީ ގުޅުންތައް މި ކެނޑުމުގެ ސަބަބުން. މިސާލަކަށް އަޅުގަނޑުމެން ބަލަމާ، މި މައިންބަފައިންނާ ދަރިންނާ ވަކިވުމާ، ދަރިންނާ މައިންބަފައިންނާ ދެމަފިރިން ވަކިވުމާ، އެއްބަނޑު އެއްބަފާ މީހުންގެ މެދުގަ މައްސަލަ ޖެހުމާ، މި ހުރިހާ ކަމެއް އައިމަ ދެން އަންނާނެ ކޯންޗެއް އެ ދެމެދަށް؟ ނަފުރަތްތެރިކަމާ ދެކޮޅުވެރިކަން. ދެން އައިމަކާ އަސްލު ރަނގަޅު ހެޔޮ އެއްޗެއް ވިސްނުމުގެ ފުރުސަތެއް ސިކުނޑިއަކަށް ލިބިގެން ނުދާނެ. އެހެން މި އިޖްތިމާޢީ ގޮތުން ބެލިޔަސް ވަރަށް ބޮޑު މި ނުރައްކާތެރިކަމެއް. ހަމަ އެގޮތަށް މި ނުތަނަވަސްކަން ވެސް މުޖްތަމަޢަށް ވެރިވެގެން އެބަދޭ، ނަފްސަށް ވެރިވެގެން އެބަދޭ އަސްލު މި ގުޅުން ކެނޑުމުގެ ސަބަބުން. މިއާ ޚިލާފަށް ކުރިން އަޅުގަނޑު މި ދެންނެވި ކަންތައް މާ ބޮޑު ދޯ؟ އެ ސުވަރުގެ ނުވަދެވުމާ، އޭނާގެ ޢަމަލުތައް ﷲ ޤަބޫލު ނުކުރެވުމާ، މިކަންކަން. އެ ގުޅުން ދެމެހެއްޓުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ރިޒްޤު އިތުރުކޮށްދެއްވާ، ޢުމުރު ދިގު ކުރައްވާނެ ކަމަށް ބައެއް ދަލީލުތަކުން އެބަ މި ހާމަވެގެން އެބަދޭ. އާދެ، މި އަޅުގަނޑު ހަމަ އިތުރު ކޮށްލާނެ އިނގޭތޯ. މިހާރު މި ގާތްތިމާގެ މިހާރު ގުޅުން ކަނޑާ ވާހަކަ ދައްކާއިރުގަ މި ބައެއް މީހުން ބުނަމުން މިދަނީ، ތިމަންނަ މި މިހާރު މިވެނި މީހަކާ ނުވަތަ އާއިލާގެ މިވެނި މީހަކާ ވާހަކަ ނުދައްކާ ހުންނަތާ ވަރަށް ދުވަސް ވެއްޖެ. އެއީ އެއްގެއެއްގެ ތެރޭގަ އުޅެމުން ދާއިރުގަ ހިތްހަމަ ނުޖެހިގެން އެއްޗެކޭ ބުނީމަ، ތިމަންނާ ދިމާލަށް އޭގެ ބަދަލުގަ ބުނަނީ އެއްޗެއް. އެހެންވެ ތިމަންނަ މިހާރު ދެން އެއްވެސް އިވޭ ކަމަކަށް ވެސް ނަހަދަމޭ، ފެންނަ ކަމަކަށް ވެސް ނަހަދަމޭ، ތިމަންނަ ހަމަ ތިމަންނަ ގޮތުގަ މި އުޅެމުން މިދަނީ. އޭރުން އެއްވެސް މައްސަލައެއް ނުޖެހެންނު. އަސްލު މީ އަޅުގަނޑުމެން ވަރަށް ވިސްނާލަން ޖެހޭ ނުކުތާ. ދެއްތޯ، އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް ކަންކަން ނުވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ދެއްތޯ، އަނެއް މީހާ ދިމާލަށް ބަސް ބުނުމަކީ ހަމަ އެކަށީގެން. އެކަމަކު، އަޅުގަނޑުމެން އެމީހުންނަށް އަނގައިން ބުނެލެވެން ޖެހޭ. ދެއްތޯ، އެއީ ހަމަ ޝޭޚް އިޝާރާ ކުރެއްވި ފަދައިން އެއީ މި އަޅުގަނޑުމެން މި ދަތުރު ކުރަމުން މިދަނީ އިރާދަކުރެއްވިޔާ ސުވަރުގެއާ ދިމާލަށް. ދެއްތޯ، ސުވަރުގެއަށް ވަންނަން ގޮސް އެއްކަލަ ފަހަށް ބަލާ މިވަންނަނީ އެއްކަލަ އަޅުގަނޑުމެން އެއްކަލަ މި ގާތްތިމާކަމުގެ ގުޅުން ކަނޑާފަ އޮންނާތީ އަޅުގަނޑުމެން ނުވަދެވިފަ މިދަނީ. ދެއްތޯ؟ އެހެން މި ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކުތާއެއް. އަދި ހަމަ އެހެންމެ ބައެއް މީހުން ބުނަމުން މިދަނީ މި ތިމަންނާ އާއިލާ އެންމެންނާސް ގުޅުން އޮންނާނެ. އެކަމަކު ތިމަންނާ ގުޅުން އޮންނަ މީހަކާ ތިމަންނަ ގުޅުން އޮންނާނެ. ދެއްތޯ؟ އެވެސް އަދި ރަނގަޅު ގޮތެއް ނޫން. ދެއްތޯ؟ މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްބަސްފުޅުތައް އެނގޭ ގޮތުގަ މިހާރު ގާތްތިމާކަމުގެ ގުޅުން ގާއިމްކުރާ މީހަކީ ހަމައެކަނި އެ މީހަކާ ގުޅުން ގާއިމްކުރާ މީހާ، ގުޅުން ގާއިމްކުރާ މީހާ އެކަންޏެއް ނޫން. އޭގެ ބަދަލުގަ އެ ގުޅުން ކަނޑާ މީހާއާ ހަގީގަތުގަ ގާއިމްކުރާ މީހާ މި ގާތްތިމާކަމުގެ ގުޅުން ކަނޑާ މި ގާއިމްކުރާ މީހެއް ގޮތުގަ މި ވެގެން މިދަނީ. އެހެންވީމަ މި އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ވަރަށް ބޮޑަށް ވިސްނާލަން. އާއިލީ ތެރޭގަ ވަރަށް ތަފާތު އެކި އެކި މައްސަލަތައް އެބަ ދިމާވާނެ. ދެއްތޯ؟ މައިންބަފައިން ބައެއްފަހަރު މި ދުނިޔެ ދޫކޮށް ދިޔައީމަ އެންމެ ބޮޑަށް ދިމާވާ މައްސަލައަކީ ތަރިކައިގެ މައްސަލަ. ދެއްތޯ؟ ގޯތި ބެހުމުގެ މައްސަލަ، މުދާ ބެހުމުގެ މައްސަލަ. ދެއްތޯ؟ މީ އެއްކަލަ ޝައިޠާނާ އެއްކަލަ މައިންބަފައިންގެ ދުވަސްވަރުގަ މި ކުދިންނަކީ ވަރަށް ހަމަ އެއްބައިވަންތަ ބައެއް. އެކަމަކު އެއްކަ މައިންބަފައިން ދިއުމާއެކު ޝައިޠާނާ އައިސް މި އެކުދިންގެ ބޯތަކަށް ސަވާރުވެގެން މިދަނީ. ދެއްތޯ؟ ކީއްވެހެއްޔޭ އޭނައަށް ވަކިން ގިނައިން ލިބެންވީ؟ ދެއްތޯ؟ ކީއްވެހެއްޔޭ އޭނަ ގޯތި ބަހާއިރުގަ ނުވަތަ ގެ ބަހާއިރުގަ މިވެނި ބައެއް ލިބެންވީ؟ ދެއްތޯ؟ އޭނައަށް ހުރިނަމަ ހުރިހާ މޮޅެއް އެ ލިބިގެން މިދަނީ. ދެއްތޯ؟ މިފަދަ ތަފާތު އެކި ޝައްކުތަކާ، ވަހުމުތަކާ، ނުބައި ވަސްވާސްތައް ޝައިޠާނާ މި ފޯރުކޮށްދީ އެއްކަލަ މި ޝައިޠާނާގެ އެންމެ ބޮޑު ބޭނުމަކީ ކޮބާ؟ މީސްތަކުންގެ މެދުގަ މި ޢަދާވާތްތެރިކަމާ ދެކޮޅުވެރިކަން އުފެއްދުން. ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ހަގީގަތުގަ މި ދުނިޔެވީ އެއްވެސް ކަމެއްގަ ނުވާނެ ހަގީގަތުގަ މި އާއިލީ މީހަކާ އަނގައިން ނުބުނެ، މި ވާހަކަ ނުދައްކާ ހުންނަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅު އެނގޭ ގޮތުގަ ހަމަ ތިން ދުވަހަށްވުރެ ގިނައިން ހަމަ ހަގީގަތުގަ ދެއްތޯ އަޅުގަނޑަކަށް ނޯންނާނެ މީހަކާމެދު ހިތްހަމަނުޖެހިގެން ވެސް ހަމަ ވާހަކަ ނުދައްކާ ހުރެވޭކަށް. އަދި މި އާއިލީ ގުޅުން، ލޭގެ ގުޅުން ތިބޭ މީހުންނަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ އެމީހުންނަށް ގުޅުން ގާއިމް ކުރުމަށް އިރުޝާދު ދެއްވާފަ ދެއްތޯ. ހިތްހަމަނުޖެހޭ ކަމެއް އައިމަ އަޅުގަނޑުމެން އެކަންކަން ހައްލު ކުރާނެ. އަޅުގަނޑުމެންނަށް ހަމަ ފެންނަމުން އެބަދޭ ބައެއް މީހުން ހަމަ އެމީހުންގެ އުމުރުގެ ގިނަ ދުވަސްތައް ހޭދަކޮށްފަވަނީ އާއިލާ މީހަކަށް އަނގައިން ނުބުނެ. ރަށުގަ މިސާލަކަށް އާއިލާއަކާ މިޖެހޭ މައްސަލައެއްގެ ސަބަބުން މާލެ މި ހިޖުރަ ކުރަން، މާލެ މި އަންނަނީ. މާލޭގަ 20 އަހަރު 30 އަހަރު ވެގެން ދާއިރުގަ އާއިލާ މީހުންނަކަށް އެއްވެސް ގުޅުމެއް ނޯވޭ، ކަނެކްޝަނެއް ނޯވޭ. ގުޅާ ނުލާ އިނގޭތޯ. އެހެންވީމަ ކަމަކު ނުދާނެ ދެއްތޯ. މި ހިތްހަމަ ނުޖެހުނަސް އަދި ޒުވާބެއް ފަހަރެއްގަ ކުރެވިވެސް ދާނެ ދެއްތޯ. މާރާމާރީއެއް ނުވަތަ ގަޔަށް އަތްލުމުގެ ކަމެއް ވެސް ހިނގާފާނެ އިންސާނީ ދެން ކަންތައްތައް ހުންނަ ގޮތުން. އެކަމަކު އަބަދާ އަބަދު ހިތުގަ އޭތި ބަހައްޓާގެން ވެސް ނުވާނެ ދެއްތޯ. އެހެންވީމަ މި އާއިލީ ތެރޭގަ އުޅޭއިރުގަ އަޅުމެން ހަމަ ވަރަށް ވިސްނާލަން ޖެހޭނެ. އަދި ވަކިން ހާއްސަ ގޮތެއްގަ ގިނަ އާއިލާތައް އުޅެމުންދާއިރުގަ ވަރަށް ހިތްހަމަނުޖެހޭ ކަންތައްތައް ދިމާވާނެ ދެއްތޯ. އެކެއްގެ ދަރިންގެ ކިބައިން ހިތްހަމަނުޖެހޭ ކަންތައްތައް ދިމާވާނެ. ފަހަރެއްގަ ވެދާނެ، މިސާލަކަށް ދައްތަގެ ފިރިމީހާ، ކޮއްކޮގެ ފިރިމީހާ، ކޮއްކޮގެ އަނބިމީހާ، މީގެ މީހަކީ ފަހަރެއްގަ ރުޅިގަދަ ދިމާލަށް ބަސް ބުނާ މިކަހަލަ މީހަކަށް ވެސް ހަމަ ވެގެން ހިނގާދާނެ. ތަފާތު ވިސްނުމާ ފިކުރުތަކުގެ މީހުން މި އުޅެނީ ދެއްތޯ. އެހެންވީމަ މި ހުރިހާ ކަންކަމެއް އަޅުގަނޑުމެން ވީވަރަކުން ތަހައްމަލްކޮށް، އެއްވެސް މީހަކާ ޖަދަލު ނުކޮށް، ޒުވާބު ނުކޮށް، އެ ކަންކަން މި ވާހަކަ ދައްކާގެން ހައްލު ކުރެވޭ ގޮތަކަށް އަޅުގަނޑުމެން އެބަޖެހޭ އުޅުންތައް ބަހައްޓަން. އޭރުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަ ކާމިޔާބު ބައެއްގެ ގޮތުގަ ހަމަ ވެގެންދާނެ. ޝޭހު އެ ދެއްކި ވާހަކަ މި އިތުރުކޮށްލަން އަޅުގަނޑު ބޭނުންވޭ. މިސާލަކަށް މި މުޖްތަމަޢު ތެރޭގަ ހަމަ ދެކޭ ވާހަކައެއް ނަސޭހަތް ދިނުމުގަ އާއިލާ މީހަކަށް ތިމަންނަ ވަރަށް ނަސޭހަތް ދީފީމޭ އޭނައަށް. އޭނަ އެއްވެސް ވަރަކަށް ގަބޫލެއް ނުކުރި. އެހެންވެ ދެން ތިމަންނަ ނޫޅެމޭ އޭނަ ނަސޭހަތް ދޭ. އެހެން މިވެސް ވަރަށް ގިނަ އަޑުއިވޭ ބަހެއް ކަންނޭނގެ އަޅުގަނޑުމެން. އެކަމަކު މިއެއް ނޫން އަސްލު އިސްލާމް ދީނުގަ އޮންނަ އުސޫލަކީ. އަޅުގަނޑުމެން އޭނަޔަށް ހެޔޮ އެދޭ ނަމަ، އަޅުގަނޑުމެންނަކީ ކޮންމެ ގޮތެއް ވެސް އާއިލާ މީހުން، އާއިލާ މީހުން ހެޔޮ އެދޭނެ. އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތް. އެހެން ވެއްޖެ އަޅުގަނޑު ހަމަ އެ ނަސޭހަތް ދިނުމުގަ ދެމިހުންނަން ޖެހޭ. މީހަކަށް ނަސޭހަތް ދިނުމުން ގޮސް ވަކި އޭނަ ދުނިޔޭގަ ހުއްޓާ އެކަމުން އެއްކިބާ ވާ ހިސާބަކަށް ނުދާނެ. އެހެންވީމަ، އެ މީހާއަށް ނަސޭހަތް ދޭން ޖެހޭނެ، އޭނަ ހެޔޮ މަގަށް އަޅުވަން ޖެހޭނެ. ދެން ހަމަ ޝޭހު އެ ވިދާޅުވި ގޮތަށް މިސާލަކަށް މި ކުރެވޭ ހަމައެކަނި ކުޑަކުޑަ ކަމެއްގެ ސަބަބުން ދުންޔަވީ ކޮންމެސް މި ފައިދާއެއްގެ ސަބަބުން މުޅިން އެބަ ގުޅުން ކަނޑާލެ. އެއީ ވަރަށް އަސްލު އަޅުގަނޑުމެން ބުނާނީ، އަޅުގަނޑު ދަންނަވާނީ އެއީ ހަމަ އަސްލު ވަރަށް ނުވިސްނޭ އަނެއްކަހަލަ މި ޑެސިޝަނެކޭ ނަގަނީ. އެއީ ދުންޔަވީ ކަމަކަށް އަޅުގަނޑުމެން މިހާ މާތް ގުޅުމެއް ކަނޑާ އާޚިރަތުގަ އަޅުގަނޑުމެންނަށް ލިބެން އޮންނަ ފައިދާ ނުވަތަ އެ މި ސުވަރުގެއަށް ވަނުމުގެ ޗާންސް މި ނަގާލަން މި މަސައްކަތް ކުރެވެން އަސްލު. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ މިސާލަކަށް ދުންޔަވީ ގޮތުން އެކަހަލަ މައްސަލައެއް ޖެހި އޮތަސް އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ އެ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅުގަ އައިސްފައިވާ ގޮތަށް މި އަސްލު އެ ދަމަހައްޓާ މީހަކާ ނޫން މި ދަމަހައްޓަން ޖެހޭނެ. އަސްލު މި ގުޅުން ދެމެހެއްޓުމަކީ އެ އެއްކަލަ މި ކަނޑަން އުޅޭ މީހާޔާ ވެސް އޭނަ ގުޅުން ދެމެހެއްޓުން. އެއީތާ އަސްލު ޗެލެންޖަކީ ދޯ. އެހެންވީމަ އެޔާ ކުރިމަތިލާ މީހާޔާ އަސްލު މި ބޮޑަށް ސަވާބު ވެސް ލިބިގެން ދާނެ އޭނާޔަށް އެ ގާތްތިމާކަމުގެ ގުޅުން އޮންނަ. ބައެއް މީހުން ހަމަ ބުނާނެ މި ތިމަންނަ ގުޅުން ބޭއްވި މީހަކަށް ބާއްވާނަމޭ، ތިމަންނަ ވާހަކަ ދެއްކި މީހަކާ ވާހަކަ ދައްކާނަމޭ، ނުދައްކާ މީހަކާ ނުދައްކާނަމޭ. މީ ވަރަށް ގިނައިން އަޅުގަނޑުމެން ހަމަ މުޖްތަމަޢު ތެރެއިން އަޑުއިވޭ ކަމެއް. މިއެއްނޫން އަސްލު އިސްލާމް ދީނުގަ އޮންނަ އުސޫލަކީ. އަޅުގަނޑު ވަރަށް ގިނައިން އަޅުގަނޑު ދަރިވަރުންނަށް ކިޔަވާދޭއިރު ވެސް ބުނަން އިސްލާމް ދީނަކީ މިނެދޭ ނާޅިން މިނެދޭ ދީނެއް ނޫނޭ. މިހާރު އޭނަ ކަމެއް ކޮށްދިނީމަ އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ކަމެއް ކޮށްދޭ ގޮތަށް. އެގޮތަކަށް ނޫނޭ އިސްލާމް ދީނުގަ. ހައްގުތަކަކީ ގިޔާމަތްދުވަހު ސުވާލު ކުރެވޭނެ އަޅުގަނޑަށް އަޅުގަނޑުގެ ހައްގުތަކާ ބެހޭ. އަޅުގަނޑުގެ ހައްގުތައް ދިންތޯ؟ އެހެން މީހަކު އަޅުގަނޑަށް ދޭންޖެހޭ ހައްގެއް ދިންތޯ؟ އަޅުގަނޑަކާ ސުވާލެއް ނުކުރާނެ. އެހެންނޯ؟ އެހެން ޤިޔާމަތްދުވަހަށް އަޅުގަނޑުމެން ރައްކާތެރިވާނަމަ އަޅުގަނޑުމެން ދޭންޖެހޭ ހައްގުތަކަށް އަޅުގަނޑުމެން ރައްކާތެރިވާނަމަ. އެހެން މީހުން އަޅުގަނޑުމެންނަށް ހައްގެއް ނުދޭނަމަ، އެ މީހަކާ މެދު ޤިޔާމަތްދުވަހު ސުވާލު ކުރެވި އެކަމަށް ހިސާބު ލިބޭނެ. ޝޭޚް، އަޅުގަނޑުމެން މި ދިރިއުޅުމަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް ދެން ވަރަށް ގިނަ މީހުންގެ ފަރާތުން ފެންނަ ކަމެއް މީ. ދުވަހުގެ ތާވަލު ރާވާލާއިރުގަ ވަރަށް ގިނަ ފަހަރު މި ވާގޮތަކީ އޮފީސް ދެން ރައްޓެހިން ނޫނީ މިހެން ބައިވަރު ކަންތައްތަކަށް ހަމަ އެކި ކަންތައްތައް ރާވާލެވެނީ. އާއިލީ ގުޅުމުގެ ވާހަކަ ދައްކާއިރުގަ ގިނަ ފަހަރު މި ވަންނަނީ ހުސްވަގުތެއް ލިބިއްޖެއްޔާމު އާއިލާއަށް ވަގުތު ދޭ ކަހަލަ ގޮތަކަށް މި ގިނަ ފަހަރު ދިރިއުޅުމުގެ ކަންތައް. ދެން އަޅުގަނޑުމެން ކަންތައްތައް މި ހުންނަ ގޮތުން ވެސް އެކި އެކަންނެ މިހެން މި ދިމާވަނީ. ވަރަށް ގިނަ މީހުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ފެންނަ ކަމަކަށް ވާތީ މި ހިތަށް އަރަނީ. ވަރަށް ގިނަ ފަހަރު އާއިލާ އެބަ އިހުމާލު ކޮށްލެވެޔޭ އަޅުގަނޑުމެންގެ ހަޔާތުގެ ވަގުތުތައް ރާވާލާއިރު. ކީއްވެބާ ޝޭޚް މިހެން މި ދިމާވަނީ؟ އަދި އަޅުގަނޑުމެންނަށް މިކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ކުރެވިދާނެ މުހިއްމު ކަންތައްތަކަކީ ކޮބައިބާ؟ އާދެ، މީ ވަރަށް ރަނގަޅު ސުވާލެއް، އަދި ވަރަށް އުނދަގޫ ސުވާލެއް. ދެއްތޯ؟ ސަބަބަކީ މީ ހަމަ އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް ހަމަ އަޑު އިވޭ ކަމެއް މި އާއިލާއަށް ވަގުތު ނުދެޔޭ، މި ގިނަ ވަގުތު އެހެން ކަންކަމުގައި. ދެއްތޯ؟ އަސްލު ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ މި އުޅުން ދިރިއުޅުމުގެ ކަންތައްތައް މި ހުންނަ ގޮތުން ކަންނޭނގެ އެހެން އެ ވާން ވެސް މި ޖެހެނީ. ދެއްތޯ؟ އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި މާލެ ނުވަތަ އެކި ތަފާތު ރަށްރަށުގެ އެކި މި އަޅުގަނޑުމެންގެ ވަޒީފާތަކުގެ މި ކަންތައްތައް މި ހުންނަ ގޮތުން ދެއްތޯ؟ ވަރަށް ގިނަ ވަގުތު ހަގީގަތުގަ އެބަ ހޭދަކުރަން ޖެހޭ މި ވަޒީފާގެ މާނަޔަކީ އަޅުގަނޑުމެން ހަމަ ކާންބޯން ހަމަ ހޯދުމަށް މި ކުރާ މަސައްކަތްތަކުގެ ތެރޭގަ. އަސްލު ހަގީގަތުގަ މަސައްކަތްތައް މި ކުރަނީ ކީއްކުރަން؟ ހަމަ އާއިލާއަށްޓަކާ ދެއްތޯ؟ އެއީވެސް ހަމަ މި އެއްކަލަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކުތާއެއް. އެއްކަލަ ވަގުތު ނުދޭ ބުނާ އިރުގަ އެ ވަގުތުގަ އޭނަ ކުރަނީ ކޮން ކަމެއްތޯ؟ ހަމަ އެއްކަލަ ލާރި ހޯދުމަށްޓަކާ ގިނަ ވަގުތު މަސައްކަތް ކުރަން. ދެން ރަނގަޅު. މީގެ އެބައޮވޭ އަނެއްކޮޅު ވެސް ދެއްތޯ؟ ހަމަ މި މަދު ވަގުތުކޮޅެއްގެ ވަޒީފާ އަދާކޮށްފަ ދެން ހުރި ހުރިހާ ވަގުތެއްގެ ތަފާތު އެކި ކަންކަމުގެ މާނަޔަކީ މީހާ ގިނަ ވަގުތު ކުޅުމުގަ ނޫނީ ދެން މި ދެން ވެސް ހުރި އެހެން ތަފާތު އެކި ކަންކަމުގަ. އެހެން ވެސް އެބަ ހުރޭ އެކި ތަފާތު އެކި ހާލަތުގަ ތިބޭ މީހުން. ނަމަވެސް އަޅުގަނޑުމެން ހަމަ މި އާއިލާއަށްޓަކާ އެބަޖެހޭ ވަގުތުތަކެއް ހުސްކުރަން އެބަޖެހޭ ދެއްތޯ؟ ދެން އެކި މީހުން ވަގުތު ހުސްކުރެވޭ މިންވަރު ތަފާތުވާނެ. ކޮންމެ މީހަކީ އެއްކަލަ ހެނދުނު 8 ޖަހާއިރު އޮފީހަށް ގޮއްސަ މެންދުރު 2 ޖަހާއިރަށް ނުވަތަ 3 ޖަހާއިރަށް އޮފީސް ނިމޭނެ މީހުންނެއް ނޫން. އެގޮތަށް ނިމޭ މީހަކަށް ރަނގަޅު ގޭގަ ގިނަ ވަގުތު ހޭދަ ކުރެވިދާނެ. އަނެއްބައި މީހުންނަކީ ހެނދުނު 8 ޖަހާއިރު ފަށާ ގޮތަށް ހަވީރު އިރުއޮއްސޭ ނޫނީ ރޭގަނޑު 8 ޖަހާއިރު ވަޒީފާ ނިމޭ މީހުން. އެހެން މީގަ އެއްކަލަ މި ދެކޮޅު ވެސް އެބަޖެހޭ ބަލަން ހަގީގަތުގަ. ދެއްތޯ؟ އެހެން އަޅުގަނޑު މި ދެންނެވި މި ސުވާލަށް ޖަވާބު ދިނުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އަޅުގަނޑުމެން އެންމެ ވެސް ޤަބޫލު ކުރަމު އާއިލާއަށް ވަގުތު ހުސްކުރަން ޖެހޭނެކަން، އާއިލާއަށް ވަގުތު ދޭން ޖެހޭނެކަން، ދަރީންނަށް ވަގުތު ދޭން ޖެހޭނެކަން. އެކަމަކު، ބައެއް ކަންތައްތަކެއް އަދި ބޭނުން ވިޔަސް، އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ ނުދެވޭ ދިރިއުޅުމުގެ ކަންތައްތައް މި ހުންނަ ގޮތުން. ދެއްތޯ؟ ނަމަވެސް، ކިތަންމެ މަދު ވަގުތުކޮޅެއް އެ ދޭ މީހާ ވެސް ކުރެވިދާނެ ކަންތައްތަކެއް ހުންނާނެ. ދެއްތޯ؟ މިސާލަކަށް، އެމީހަކަށް މި ދެވެނީ ދުވާލަކު މިސާލަކަށް 15 ވަރަކަށް މިނެޓް. އޭނާއަށް އޭނާގެ 24 ގަޑިއިރު ތެރެއިން އޭނާގެ އާއިލާ މީހުންނަށް ނޫނީ ދަރީންނަށް. އެ ވަގުތުކޮޅަކީ ވެސް ހަމަ އުފާވެރި ވަގުތުކޮޅެއް ތެރޭގަ އިރާދަކުރެއްވިޔާ ހަމަ ހެދިގެން ހިނގައިދާނެ. ދެއްތޯ؟ އެހެން އެ ވަގުތުކޮޅު ހަމަ ސީދާ އެ މީހުންނަށް ހުސްވެގެން ހަމަ ތިބިއްޖެކަމުގަ ވާނަމަ ހަމަ އެ އުފާވެރި ވަގުތުކޮޅެއް ތެރޭގަ ވެގެން ހިނގައިދާނެ. އެހެން މި ވަގުތު ހަގީގަތުގަ އެބަ ހުސްކުރަން އެބަޖެހޭ. އެކަމަކު ވަގުތު 24 ގަޑިއިރު ގިނަ ވަގުތު ހުސް ކުރެވޭކަށްނެއް، ނުކޮށް ވާކަށްވެސް ނެތް، ކޮށްގެން ވާކަށްވެސް ނެތް. ދެއްތޯ؟ އެހެން މީ ވާނެއެކި ތަފާތު ކަންތައްތައް މި ހުންނަނީ. ދެން މި ހަމަ އަޅުގަނޑުމެން ހަމަ ކޮންމެ މީހެއްގެ މި ދިރިއުޅުމަކީ ތަފާތު ދިރިއުޅުމެއް، ތަފާތު ކަންތައްތައް މި ދިމާވަނީ، ތަފާތު ކަންތައްތަކާ ކުރިމަތިލާން މި ޖެހެނީ، ތަފާތު ތަޖުރިބާތަކާ މި ކުރިމަތިލާން ޖެހެނީ. އެހެން އަޅުގަނޑަށް ހީވަނީ ހަމަ މި އާއިލާ ވަގުތު ހުސްކުރުމުގަ ހަމަ އެކި ބޭފުޅުންގެ ހަމަ ކަންތައްތައް ހުންނަ ގޮތް ތަފާތުވާނެ. ނަމަވެސް ހަމައެކަނި އަޅުގަނޑު ދަންނަވާލަން އޮތް ޕޮއިންޓަކީ ކޮންމެ ބޭފުޅަކުވެސް ހަމަ ކޮންމެވެސް ވަގުތުކޮޅެއް ހަމަ ހުސްކޮށްދެއްވާށޭ ވާހަކައެކޭ. މައްސަލައެއް ނެތޭ 15 މިނެޓު ވެސް. ދެއްތޯ؟ 10 މިނެޓު ވެސް ނޫނީ ބައިގަޑިއިރު ނަމަވެސް އެކި މީހުންނަށް ދެވޭ މިންވަރަކު މަދު ވަގުތުކޮޅެއް ގެއިން ބޭރުގަ އުޅޭ މީހުން ގިނަ ވަގުތުގަ ދެވޭނެތާ. ދެއްތޯ؟ ޝޭޚް މި އެއްޗެއް އިތުރު ކޮށްލާނަންތަ؟ މިހާރު އެ މައްސަލައެއް ބަލާލުމަށް ނުވަތަ އެ ދެން ހަމަ ވަރަށް ގިނަ މީހުން ކުރާ ޝަކުވާއެއް އާއިލާއަށް ވަގުތު ނުދޭ. ދެން އަޅުގަނޑަށް ބޮޑަށް ލަފާ ކުރެވެނީ އޭގަ އެ ވާގޮތަކީ ކަލަ މި އަޅުގަނޑުމެންގެ ތެރޭ ގިނަ ބޭފުޅުންނަށް މި ކަލަ ވަގުތު މެނޭޖް ކުރަން ދަތިވަނީ ކަލަ ނުވަތަ ވަގުތު މެނޭޖް ކުރަން ވެސް މި އަސްލު އެ ކުރަންވީ ގޮތް ނޭނގެނީ ކަންނޭ. މިސާލަކަށް އެހެން ބުރަކަށް އުޅޭ ބޭފުޅަކަށް ވެސް ހަމަ އާއިލާއަށް ވަގުތުކޮޅެއް ދެވޭއިރު އެ ވަގުތުކޮޅަކީ ކަލަ އާއިލާ ބަލައިގަންނަ ހިތްހަމަޖެހޭ ވަގުތުކޮޅަކަށް އެ ވަގުތުކޮޅު ހެދިއްޖެއްޔާ އެއްކަލަ މި އާއިލާ ހަމަ އާއިލާ ކުދިންނާ އަނބިންނާ މި ބޭބޭފުޅުން ހަމަ ހިތްހަމަ ޖެހިގެން ތިބޭ. މިސާލަކަށް އާއިލާއަށް ވަގުތު އަޅުގަނޑު ދެނީއޭ ކިޔާފަ އަޅުގަނޑު މި އިންނަނީ ފޯނާ ކުޅެން ރައްޓެހިންނާ ޗެޓް ކުރަން މި ހުރިހާ ކަމެއް ކުރަން. ހަމައެކަނި ގޭގަ އިންނަކަށް. ހަމައެކަނި ގޭގަ އިންނަކަށް. އެހެންވީމަ އެކަން ނުވާނެ ދޯ އާއިލާއަށް ވަގުތު ދޭ ކަމަށް. މިސާލަކަށް އެ ދަރިންނަށް މި ވާހަކަ ދައްކާލާ، އެމީހުންނަށް މި ބައެއް ވާހަކަތައް ކިޔާލަ ދިނުމާ އަދި އަނބިންނާ ވާހަކަ ދައްކާލާ، އާއިލާގެ މީހުންގެ ވާހަކަ އަހާލާ، މިކަންކަން މާނައަކީ އެއްކަލަ ބައި ދޫކޮށްލާށޭ. ދޫކޮށްލާ އާއިލާއަށް އެ ވަގުތު ހުސްކުރާށޭ. ކިތަންމެ ބުރަކޮށް އުޅުނަސް އެދޭ ވަގުތުކޮޅު އެއީ ޕްރޮޑަކްޓިވް ރަނގަޅު ހެޔޮ ވަގުތަކަށް ހަދާށޭ. އަޅުގަނޑުގެ އަމިއްލަ ކަންތައްތައް ބަހައްޓާށޭ، އެއްކައިރި ކޮށްލާށޭ. ކޮށްލާފަ އާއިލާއަށް އެކަން ހުސްކޮށްލާށޭ. ދެން ވާހަކަ ދެއްކުމާ އިތުރު މި ޗެޓް ކުރުމާ އެހެން ގަޑިތަކަށް ބަހައްޓާށޭ. އެގޮތަށް މެނޭޖް ނުކުރެވޭތީ ކަންނޭ ބޮޑަށް އެހެން އެވަނީ. މިސާލަކަށް އަޅުގަނޑުމެން ތެރެއިން ހަމަ ތިބެދާނެ ވަރަށް ގިނައިރު ގޭގަ ތިބޭ ބޭފުޅުން. އެހެން ނަމަވެސް ދަރިންނަށާ އަނބިންނަށް އަބަދު މި ފެންނަ ލެޕްޓޮޕެއް ކައިރި ނުވަތަ މި ފޯނާ ކުޅެލަން ހުއްޓާ ދޯ. އެހެންވީމަ އެގޮތަށް ކަންތައް ނުކުރުން އަސްލު އެންމެ ރަނގަޅު. އެ ދޭ ވަގުތުކޮޅު ސީދާ އެ ކުދިންނާއެކު، އަނބިންނާއެކު، ދަރިންނާއެކު އަސްލު ނުވަތަ މައިންބަފައިންނާއެކު، މުސްކުޅި މައިންބަފައިންނާއެކު. މިސާލަކަށް އަޅުގަނޑުމެން ފެންނާނެ އަޅުގަނޑުމެން ކުޑައިރު ހަމަ މި މާލޭ މަގުމަތިން ވެސް އަޅުގަނޑުމެން ފެންނާނެ ސައިކަލް ބުރު ޖަހާތަން ބައްޕައިން އެމީހުންގެ ދަރިން ލައިގެން ދޯ. އެއްކަ ދަރިފުޅު ބޮޑުވެގެން އެ ބައްޕައިން އެކަހަލަ ފުރުސަތެއް ހާސިލް ނުދޭނެ. އެކަހަލަ ފުރުސަތެއް ނުދޭނެ. ބައްޕަ ގޮވައިގެން ހިނގާލަން ގޮސް ބައްޕަ ގޮވައިގެން ސައިކަލް ބުރު ޖަހާލަން ނުދޭނެ. ހަމަ އެ އަންނާނެ ދޯ އެއްކަލަ މި އިންނަނީ ކީކޭ އިސްލާމް ދީނުގަސް މި އިންނަނީ، ޤުރުއާނުގަސް މި އިންނަނީ، އެއްކަލަ ކުޑަކުއްޖާ އެ އިންނަ ސްޓޭޖަށް މުސްކުޅި މީހާ، މުސްކުޅި އުމުރަށް ދާއިރު އެބަ ދެޔޭ. އެހެންވީމަ އެއްކަލަ އެ މީހާވެސް ބޭނުންވާނެ އެކަހަލަ ހިތްހަމަޖެހުން. ކުޑަކުއްޖާ އެ އުފާ ކުރަން ބޭނުންވާ ގޮތަށް ހަމަ އެއްކަލަ އެ ދުވަސްވަރު ދެން މުސްކުޅި އުމުރަށް ދިޔާމަ ދެން ނުހުންނާނެ ދޯ ކުރާނެ ކަމެއް މާބޮޑު ކަމެއް. އެހެންވީމަ އެ ކަންކަމުގަ މަޝްޣޫލު ނުވުމުގެ ސަބަބުން ވެސް އިތުރު ޚިޔާލުތައް މުސްކުޅި މައިންބަފައިންނަށް ވެސް އަންނާނެ. އެހެންވީމަ އެމީހުން ވެސް ހިތްހަމަ ޖައްސާދޭން އެކަހަލަ ވަގުތެއް ހޯދަން ޖެހޭނެ. އެ ވަގުތުގަ މި ބުނާހެން އަޅުގަނޑުމެންގެ އަމިއްލަ ކަންތައްތައް އެއްކައިރި ކޮށްލާފަ، އެ މީހުންނަށް ދޭ ވަގުތެއް ގޮތުގަ އޭތި ހަމަޖެއްސިއްޖެ އަސްލު އެ ޕްރޮޑަކްޓިވް ވަގުތެއް ކަމުގަ ވާނެ. ޝޭޚް، އަޅުގަނޑުމެންނަށް ހަމަ މި ވާހަކަ ދެކެވުނުއިރު އަޅުގަނޑުމެންނަށް ހަމަ އެނގޭ މިދިޔަ މުހިއްމު ގުޅުމެއްގެ ވާހަކަ އަޅުގަނޑުމެން ހަމަ ތަކުރާރުކޮށް މި ފާހަގަކޮށްލާ ފަދަ. އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ހަޔާތުގަ ކަންތައްތަކެއް މުހިއްމުވެގެން އެ ކަންތައްތަކެއް ކުރުމުގެ ވާހަކަ މި ދައްކަނީ އަޅުގަނޑުމެންނަށް ދުނިޔެ އާޚިރަތުގެ އޭގެ ތެރެ، އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ކާމިޔާބީތަކެއް ފައިދާތަކެއް ހުރީމަ ކޮންމެ ގޮތެއް ވެސް. އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެން ދެން ހަމަ ޝޭޚުގެ ވާހަކަފުޅުގައި ހަމަ ވަރަށް ބޮޑަށް އިޝާރާތް ކުރެއްވި ހަމަ މި އަޅުގަނޑުމެންގެ ހަޔާތް ކާމިޔާބު ކުރުމަށްޓަކާ އަދި އަޅުގަނޑުމެން އިޖްތިމާޢީ ގުޅުންތައް ހަރުދަނާ ކުރުމަށްޓަކާ އަދި އެއީ މީހާގެ ނަފްސާނީ ގޮތުން ވެސް އަދި ހުރިހާ ގޮތަކުން ވެސް ކާމިޔާބު ވުމަށްޓަކާ ވަރަށް މުހިއްމު ގުޅުމެކެވެ. ހިތަށް އަރަނީ ކާމިޔާބު ހަޔާތަކަށްޓަކާ އާއިލީ ގުޅުން ކިހާ މުހިއްމު ދައުރެއް އަދާކުރޭބާ ޝޭޚް؟ މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔޭގެ ކައުނުގަ ލައްވާފައިވާ ނިޒާމަށް ބެލިޔަސް އަޅުގަނޑުމެން އެބަ އެނގޭ އިންސާނުންނާ ޖަނަވާރުންނަށް ބެލިޔަސް މި އާއިލާ ތެރެއިންކަން މި މީހުން އުފެދިގެން މި ހަރުދަނާވެގެން މި އަންނަނީ ދޯ. މިސާލަކަށް ޖަނަވާރުންނަށް ބެލިޔަސް، އިންސާނުންނަށް ބެލިޔަސް، އަޅުގަނޑުމެން އެބަ އެނގޭ މި އާއިލާގެ ތެރެއިންކަން މި އަންނަނީ. އަނެއްކާ މީހާ ހަރުދަނާ މީހަކަށް މި ވަނީ ވެސް އާއިލާގެ ވަރަށް ބޮޑު ސަޕޯޓެއް އޭނައަށް ލިބިގެންކަން. މިސާލަކަށް އަޅުގަނޑުމެން މި ހަމަ މޮޅެތި މީހުންނާ ނުވަތަ މި ހުނަރުވެރިންނަށް ބެލިޔަސް އެނގޭނެ. އެކަމް މިސާލަކަށް ހުރެދާނެ ނާދިރު ހާލަތެއް. ހަމަ ދުނިޔޭގަ އެބަހުރިތާ އެކަހަލަ ފެންވަރުގެ މީހުން ދޯ އުފެދިފަ. އެކަމް އެއެއް ނޫން އަސްލަކީ. އަސްލަކީ އާއިލާގެ ތެރެއިން މި އަންނަނީ. އާއިލާ ތެރެއިން ބޮޑުވެގެން މި އޭނަ ސަޕޯޓިވް ބައެއް ގޮތުގައި އާއިލާ ވެއްޖެއްޔާ، އެއްކަލަ އިންސާނާ އެއީ މުޖްތަމަޢަށާ، ގައުމަށާ، އަދި ދީނަށާ ފައިދާކުރާ މި ހަރުދަނާ މީހަކަށް މި ވެގެންދަނީ. މިސާލަކަށް ބަލަމާ މީހެއްގެ ތައުލީމީ ހަޔާތަށް ބެލިޔަސް، އެއްކަލަ ކުއްޖާ މި އެންމެ ކުޑައިރުއްސުރެ ރަނގަޅު ތަރުބިއްޔަތެއް ލިބި ތައުލީމުގައި ކުއްޖާއަށް މި ސަޕޯޓް ދޭން ތިބޭ ބަޔަކީ ކޮބާ؟ އެ ކުއްޖެއްގެ މައިންބަފައިން، މާމަ، ކާފަ، ބައްޕަ، މަންމަ، ހަމަ އެގޮތަށް މި ދައްތައިންނާ ބޭބެއިންނާ މި މީހުން. އެހެން. ދެން މިސާލަކަށް އަޅުގަނޑު މި ދައްކަނީ ނާދިރު ހާލަތްތަކަށް. ނާދިރު ހާލަތްތަކަށް ބެލިޔަސް އެމީހުން ވެސް އަސްލު އެ ހިސާބަށް ފޯރާފަ ހުންނާނީ ރަޙްމަތްތެރިންތަކެއް ވިޔަސް އޭނަ ސަޕޯޓިވް ބަޔަކު އޭނަގެ ފަހަތުގަ ތިބެގެން. އެކަނިމާ އެކަނި އެހެންނެއް ނާންނާނެ. ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި އިންސާނާއަކީ ސޯޝަލް މީހެކޭ. އެހެންވީމަ އޭނައަކަށް އެކަނި ސަވައިވް ވުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެން ﷲ އަޅުގަނޑުމެން މި ދުނިޔޭގެ ލައްވާފަ ނިޒާމަކީ ވެސް އެއީ. އެހެންވީމަ، އާއިލާގެ މުހިއްމުކަމެއް އެބަ އިނގޭ ދޯ މިތާގަ. މިސާލަކަށް ރަނގަޅު ވަޒީފާއެއް އަދާ ކުރުމުގަ ވެސް، މި ރަނގަޅު ތައުލީމެއް ލިބުމުގަ ވެސް، އޭނައަކީ އަޚްލާގު ރަނގަޅު ހެޔޮލަފާ މީހަކަށް ވުމުގަ ވެސް، އާއިލާ ވަރަށް ބޮޑަށް އެބަ އޭނަ ކާމިޔާބު މީހަކަށް ހެދުމަށް މަސައްކަތް އެބަ ކުރޭ ދޯ. އެއާ ޚިލާފަށް އަޅުގަނޑުމެން ބަލާލަމާ، މުޖްތަމަޢުގަ މިސާލަކަށް މި އެއްކަލަ ގޯސް ކަންކަމަށް މިދާ ކުދިން. އަޅުގަނޑު ވެސް މި ހަމަ މި ސުކޫލެއްގަ ވެސް މަސައްކަތް ކުރިން. އެހެންވީމަ، އޭގެ ތެރޭ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ މިސާލަކަށް ކުލާސް ތެރޭގަ މިއުޅޭ މި އެއްކަލަ ތަންކޮޅެއް ހަމަނުޖެހޭކޮށް މިއުޅޭ ކުދިންގެ އަސްލު ބެކްގްރައުންޑަށް ބަލާލާފި ނަމަ، ހަމަ ގިނަ ކުދިންގެ ހާލަތަށް ބަލާލާފި ނަމަ އެނގެނީ އޭގެ ތެރެއިން ގިނަ ކުދިންނަކީ އާއިލާ ތެރޭގަ ހަމަޖެހުމެއް، އާއިލާގެ ސަޕޯޓިވް ބައެއް ނުވަތަ އެ ކުއްޖާޔަށް މި އޭގަ މި އެހީތެރިކަން ދޭ ބައެއް ނެތީމަ އަސްލު ބައެއްފަހަރު އެއްކަލަ ސްކޫލަށް އައިސް ކުލާހު ތެރޭގަ އެ ކުއްޖާ ބޭނުންވާނެ ދޯ އެޓެންޝަންއާ އޭނަ އެއްކަލަ ލިބޭ ނުލިބޭ ލޯބި ހޯދަން ވެސް. އެހެންނު؟ މިކަހަލަ މައްސަލަތަކެއް ހަމަ މި އަންނަނީ. ދެން ހަމަ އެގޮތަށް މިސާލަކަށް މީހާ ހަމަ މަގަށް އަޅުވުމަށްޓަކާ އެއްކަލަ އާއިލާ އެބަ އޭނަޔަށް މި އެހީތެރިކަން އެބަދޭ. ހަމަ އެގޮތަށް މިސާލަކަށް އިންސާނާއަކީ ލޯތްބާ އަޅާލުމާ އޯގާތެރިކަމުގަ ހަމަ ބޮޑުވެގެން އަންނަ މީހެއް ދޯ. މިކަންކަން މަދުވެއްޖެއްޔާމު ކިހިނެއް ވާނީ؟ އޭނަ ކާމިޔާބު މީހަކަށް ވުމަށްޓަކާ ވަރަށް ބޮޑަށް އެޅޭ ހުރަހަކަށް ވެގެންދާނެ. ހަމަ އެގޮތަށް މިސާލަކަށް އަޅުގަނޑުމެން ޒަވާޖީ ހަޔާތެއް ފެއްޓިޔަސް ހަމަ އެހެން ވާނެ. ހަމަނުޖެހުމެއްގެ ތެރޭގަ އަނބިމީހާ ފިރިމީހާޔަށް އަޅާނުލާނަމަ، ފިރިމީހާ އަނބިމީހާޔަށް އަޅާނުލާނަމަ، އެއްކަލަ އޯގާތެރިކަމާ އަޅާލުން ނެތިއްޖެ ނަމަ، އެ އާއިލާޔަކީ އެއީ ހަމަޖެހޭ އާއިލާޔަކަށް ނުވެއްޖެއްޔާ، އޭނާގެ ނަފްސާނީ ދުޅަހެޔޮކަމާ، އިޖްތިމާޢީ ދުޅަހެޔޮކަމާ، މިއިން އެއްވެސް ކަމެއް އޭނައަކަށް ކާމިޔާބެއް ނުވާނެ. އަނެއްކާ އޭނަ ދުނިޔޭގަ މި ހާސިލް ކުރަން ބޭނުންވާ ޓާގެޓަކަށް ވާސިލުވާން ވެސް ވަރަށް ބޮޑު އުނދަގުލަކަށް ހުރަހަކަށް އެކަން ވެގެންދާނެ. އެހެންނު؟ ހަމަ އެގޮތަށް މިސާލަކަށް މި ދީނީ ބައެއް ނައްސުތަކުން ނުވަތަ މި ދަލީލުތަކުން އެނގޭ ގޮތުގަ އަނބިމީހާޔަކީ ފިރިމީހާޔަށް ހެޔޮކަންކަމަށް އެހީތެރިވާ ފަރާތް. ފިރިމީހާއަކީ އަނބިމީހާޔަށް ހެޔޮކަންކަމުގަ އެހީތެރިވާ ފަރާތް. މައިންބަފައިންނާ ދަރިންނަށް. އެހެންވީމަ، މި ޤުރުއާނުގަސް ﷲ ވަޙީ ކުރައްވާފަ ބައެއް އާޔަތްތަކުގަ އައިސްފަވާނެ، މުއުމިނުންނަކީ އެއްބަޔަކު އަނެއްބައެއްގެ އެހީތެރިން. އެންމެ ބޮޑު އެހީތެރި މުއުމިނުންނަކީ ކޮބާ؟ އާއިލާ ތެރޭގަ މިއުޅޭ މުއުމިނުން. އެހެންނު؟ އެހެންވެ އެހީތެރިކަން ލިބިގެން އެއްކަލަ އާޚިރަތްވެސް މި ކާމިޔާބު ކުރަން އޭނަ ފަސޭހަވެގެން. ޝޭޚް، އަޅުގަނޑުމެން ހަމަ ޕްރޮގްރާމް ނިންމާލާ ވަގުތުވެސް ވަރަށް ކައިރިވެފަ މިއިނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ނިންމާލުމުގެ ކުރީގަ ހަމަ މި މުހިއްމު ނަމޫނާތަކަށް ބަލާލުން ވަރަށް މުހިއްމު ކަންނޭނގެ. އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ބައެއް ނަމޫނާތަކަށް. އަޅުގަނޑުމެންނަށް އެންމެ ފުރިހަމަ ނަމޫނާތައް ފެންނަން މިހިރީ އަޅުގަނޑުމެންގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށް ބަލާލީމަ. އަޅުގަނޑުމެން ކޮންމެ ކަމެއްގެވެސް ނަމޫނާ މި ލިބިގަންނަނީ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުން. އެހެންކަމުން އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މި އާއިލީ ގުޅުން ދެމެހެއްޓުމުގެ ކަންތައްތަކުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ބައެއް ނަމޫނާތަކަކީ ކޮބައިބާ؟ އާދެ، މި އަޅުގަނޑު ހަމަ ހުރިހާ ކަމެއްގެވެސް ނަމޫނާއެއް ގޮތުގަ ބަލަމުން ދިޔަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނުގެ ހަމަ ޙަޔާތްޕުޅަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރުގަ ހަމަ އަޅުގަނޑުމެންނަށް ތަފާތު މިސާލުތައް ފެންނަން އެބަހުރި. އެކަލޭގެފާނު ދެއްވާ އިރުޝާދުތަކަކީ ވެސް ހަމަ ނަމޫނާ ގޮތަށް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ދެން އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ދެއްވާ އިރުޝާދަކީ މި އާއިލާގަ ފަހަރެއްގަ ހުރެދާނެ މަންމަޔަކު ނުވަތަ ބައްޕަޔަކީ ފަހަރެއްގަ ވެދާނެ ކާފަރަކަށް ވެސް. ދެއްތޯ؟ ނަމަވެސް އެމީހުންނާ ގުޅުން ގާއިމް ކުރުމަށް އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ދެއްވާ އިރުޝާދަކީ. ދެއްތޯ؟ ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ބައެއް ޞަޙާބީ ބޭކަލުން ނުވަތަ ބައެއް ތާބިޢީ ބޭކަލުން، މި ބޭބޭކަލުންނަކީ މި ހަގީގަތުގަ މި އެއްކަލަ މި އާއިލާގެ އެންމެ އިސް ފަރާތްކަމުގަ މައިންބަފައިންނަށް އަޅާލާ އޯގާތެރިކަމުގަ މަޝްހޫރުވެގެންދާ ބައެއް. މި ހަނދާންވާ ގޮތުގަ އޭގެ އެންމެ މަޝްހޫރު ބޭކަލަކީ އުވައިސުލް ޤަރުނީ. ދެއްތޯ؟ އެހެން މައިންބަފައިންނަށް އަޅާލުމާ އޯގާތެރިކަމުގަ އެފަދަ ދެވަނައެއް ނެތް މިސާލެއް އުވައިސުލް ޤަރުނީގެ. އެހެން މި ކަންތައްތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ ދެމެހެއްޓޭތޯ މަސައްކަތް ކުރަން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ އަޅުގަނޑުމެންނަށް ފެންނާން ހަމަ ތި ޝާދަ ފެށުމުގަ ހަމަ ފާހަގަކުރެއްވި ފަދައިން މި އެކަލޭގެފާނުގެ އާއިލާގެ ބޭފުޅުންނާ ހަމަ ވަރަށް ގާތްކޮށް އެކަލޭގެފާނު ކަންތައް ކުރެއްވި. އެކަލޭގެފާނުގެ މި ބޮޑުބޭބޭފުޅަށް ބަލާލާއިރުގަ ވެސް މި ތަފާތު އެކި އެކި ބޮޑުބޭބޭފުޅުން އެކި ފަރާތްތަކުގަ އެބަ ހިމެނިގެންދޭ. ނަމަވެސް އެކަލޭގެފާނު ރިވެތި ގޮތުގައި އެބޭފުޅުންނާ މުޚާޠަބު ކުރައްވަމުން ގެންދެވި. ދެއްތޯ؟ އެކަލޭގެފާނަށް އެންމެ ބޮޑަށް ޢަދާވާތްތެރިވަމުން ގެންދެވި ފަރާތްތަކުގެ ތެރޭގަ އެބަ ހިމެނިގެންދޭ އެކަލޭގެފާނު ބޮޑުބޭބޭފުޅުގެ ފަރާތް ވެސް. ދެއްތޯ؟ މީހުން ވެސް. ނަމަވެސް އެކަލޭގެފާނު އެބޭފުޅުންނާ ވެސް ހަމަ ރީތިކޮށް މުޚާޠަބު ކުރައްވަމުން ގެންދެވި. ދެއްތޯ؟ އެހެން މީ އަޅުގަނޑުމެން ހަމަ ހިތުން މި ނަމޫނާ ލިބިގަންނަން ޖެހޭނެ ކަމެއް. ސަބަބަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ޙައްޤު ރަސޫލެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމް ދީން ފެތުރުމަށްޓަކާ މި ހުންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުވި ރަސޫލެއް. އެކަލޭގެފާނު ދެކެ ރުޅިއައުމުގެ ޙައްޤެއް އެއްވެސް މީހަކަށް ނޯންނާނެ. ސަބަބަކީ އެކަލޭގެފާނަށް ޔަޤީން ވަޑައިގަންނަވާ އެކަލޭގެފާނު މި ހުރީ ޙައްޤުގަ ކަން. ދެން އާއިލާގެ ގާތްތިމާގެ މީހުން ހިތްހަމަ ނުޖެހެންޏާ އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ހިތްހަމަ ނުޖެހިދާނެތާ. ނަމަވެސް ނޫން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަމަ އެކަ އާއިލީ ގުޅުން ދެމެހެއްޓެވި. ދެއްތޯ؟ އަޅުގަނޑުމެން މި އުޅޭ އާއްމު މުޖުތަމަޢު އަޅުގަނޑުމެންނަކީ ދެރަ ނިކަމެތިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ މަތިވެރި ކަމެއް ދެއްވާފައެއް ނެތް. އެހެން އަޅުގަނޑުމެން މާ އައުލާ ނޫންތޯ؟ އަޅުގަނޑުމެންގެ ފަރާތުން ކުށެއް ހުރެދާނެ ކަމަށް ވެސް ޤަބޫލުކޮށްގެން އަނެއް މީހާ ބުނާ ބަސް ޤަބޫލުކޮށްގެން އަޅުގަނޑުމެން އުޅުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެކަލޭގެފާނުގެ ކާފަ ދަރިކަލުންނަށް ވެސް ވަރަށް ރަނގަޅަށް ކަންތައްތައް ކުރައްވާ، ބޮސް ދެއްވާ، މިހެން ތަފާތު އެކި ގޮތަށް ކަންތައްތައް ކުރައްވާ. އެހެން މިފަދަ މިސާލުތައް އަޅުގަނޑުމެންނަށް ފެންނާން އެބަހުރި. މި ބުނާހެން މި ދަރީންނަށް، މި އާއިލާގެ މީހުންގެ ދަރީންނަށް ރަނގަޅުވުމަކީ ވެސް ހަމަ ވަރަށް ހެޔޮ ފާއިދާ. ދެއްތޯ؟ އެ އާއިލާގެ އިސް މީހުންގެ ލޯތްބާ ކުލުނު ލިބިގެންދާނެ. ޝޭޚް، އަޅުގަނޑު ހިތަށް އަރަނީ މި އަޅުގަނޑުމެންނަށް މިއަދު މައުޟޫއަށް ބަލާލާއިރުގަ މި އަޅުގަނޑުމެންގެ މުޖުތަމަޢާ ވަރަށް ބޮޑަށް ގުޅިފަވާ މައުޟޫއެކޭ. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މީހުންނަށް ދެން އަޅުގަނޑު ނުދަންނަވާނަން ނޭނގޭ ކަންތައްތަކެކޭ މުޅިއަކުން. އެހެންނަމަވެސް ބައެއް ފަހަރު އިހުމާލު ވެވޭ ކަމެއްގެ ވާހަކަ އަޅުގަނޑުމެން ދެއްކެނީ އާއިލީ ގުޅުމުގެ ވާހަކައެކޭ. އަޅުގަނޑުމެންނަށް ހަމަ ޖުމްލަ ގޮތެއްގަ ވަރަށް ގިނަ ކަންތައްތަކަކަށް އަލިއަޅުވާލެވިއްޖެ މިއަދުގެ މައުޟޫޢު. ހަމަ ނިންމާލުމުގެ ކުރިން ޝޭޚް އަޅުގަނޑުމެން ހަމަ ވަގުތު ވަރަށް ކުޑަވެފަ ވާތީވެ ބެލުންތެރިންނަށް ދެއްވާނެ ހާއްސަ މެސެޖަކީ ކޮބައިތޯ މި މައުޟޫޢުގެ ދާއިރާގެ ތެރެއިން؟ މި އާއިލީ ގުޅުން އަސްލު ދަމަހައްޓާށޭ، ހެޔޮގޮތުގަ ދަމަހައްޓާށޭ. މިސާލަކަށް ކުރިން އަޅުގަނޑު ބުނިހެން، މި ހުރިހާ އަޅުގަނޑުމެން ބޭނުންވާ ހުރިހާ ކަމެއް ނުފުދިދާނެ އެމީހުންގެ ފަރާތުން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ޔަގީން ކުރާށޭ، އަޅުގަނޑުމެންނަށް ﷲ މި ފަރުޟު ކުރައްވާ ނުވަތަ މި ހަވާލު ކުރައްވާ އަމާނާތާ މަސްއޫލިއްޔަތު އަޅުގަނޑުމެން ހެޔޮ ގޮތުގަ އެމީހުންނަށް ފޯރުކޮށްދިނުން. ނުވަތަ އެ މަސްއޫލިއްޔަތު ހެޔޮ ގޮތުގަ އަޅުގަނޑުމެން އަދާކުރުން. ފަހަރެއްގަ އަޅުގަނޑުމެން ހިތްހަމަ ނުޖެހޭ ކަންތައް ހަމަ އާއިލާ މީހުން ފަރާތުން ފެނިދާނެ. އެހެންނަމަވެސް އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަންވީ މި އެ ހިތްހަމަ ނުޖެހުމާ، މާނައަކީ އެ އަރާރުންވުމާ ނުވަތަ އެ ދުރުކަމާ، އެކަންކަމަކީ އެ މީހުންގެ ފަރާތުން އެމީހުންގެ ކަމެކޭ އެއީ. އެހެންނަމަވެސް ތިމަންނާ ބޭނުން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހުމެއް. އެހެން ތިމަންނާ މަސައްކަތް ކުރާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ހޯދުމަށޭ. އެހެންވީމަ އާއިލީ ގުޅުންތަކުގަވެސް އަދި މުޖްތަމަޢުގެ ދޭދޭ ފަރުދުންގެ މެދުގަ މި އޮންނަ ގުޅުންތަކުގަވެސް ހަމަ މަސައްކަތް ކުރަން ޖެހޭނެ މި ފިކުރުގަ އަސްލު. އެހެންވީމަ އެގޮތަށް މަސައްކަތް ކޮށްފި ކަމުގަ ވަނީ ނަމަ އޭނާގެ އާއިލާ މެދުގައި އޮންނަ ގުޅުން ވެސް އަސްލު ބަދަހިވެގެން ދާނެ އަސްލު. ޝޭޚް ހަމަ ފަހުމީ ސަރ. ހަމަ މި ނިންމާލަން ގޮތަށް ހަމަ ބުނެލަން އޮތީ ހަގީގަތުގަ މި ހަމަ އަޅުގަނޑުމެން އަޒުމް ކަނޑައަޅަން އެބަޖެހޭ، ޓާގެޓެއް އެބަ އޮންނަން ޖެހޭ. އިރާދަކުރެއްވިޔާ ތިމަންނަ މި ދުނިޔެ އަޅާ ދާއިރުގަ ތިމަންނަގެ އާއިލާގަ އަދި ކީއްތަ މުޖުތަމަޢުގަ ވެސް ނުހުންނާނެ ތިމަންނަ ވާހަކަ ނުދެއްކޭނެ މީހެއް. ދެއްތޯ؟ އިރާދަކުރެއްވިޔާ ތިމަންނަ ދާނީ ހަމަ ސާފު ހިތަކާގެންނޭ އިރާދަކުރެއްވިޔާ މި ދުނިޔެ ދޫކޮށްދާނީ. އާއިލާގެ ތެރޭގަ ހުންނަ ދަތި ހާލުގަ އުޅޭ މީހާ ތިމަންނަ ގުޅުން އޮންނާނެ. ނުހައްގުން ތިމަންނަގެ މުދާތަކެއް ކާފަ ނުވަތަ ތިމަންނަ ނުދީ އެ ބޭނުންކޮށްފަ ހުރި މީހާ ތިމަންނަ އިރާދަކުރެއްވިޔާ ވާހަކަ ދައްކާނަމޭ. ތިމަންނަ އާއިލާގެ ތެރޭގަ ފައިސާ ހުރި މީހާ އެކަންޏެއް ނޫނޭ ތިމަންނަ ގުޅުން ގާއިމްކުރަން. ފައިސާ ނެތް ހަމަ އެއްބަނޑުއެއްބަފާ މީހުންނާސް ތިމަންނަ ނުވަތަ މައިންބަފައިންނާވެސް ދަރިންނާސް ތިމަންނަ ގުޅުން ގާއިމްކުރާނެ. އެހެމަ އެއްވެސް ޝަރުތެއް ނެތި އަޅުގަނޑުމެންނަކީ ހަމަ އެކަކު އަނެކަކަށް ގުޅުން ގާއިމް ކުރާނެ މީހެއްގެ ގޮތުގަ ކޮންމެއަކަސް ވުމަށް އަޒުމް ކަނޑައަޅާ އެ ނިޔަތުގަ މަސައްކަތް ކުރާށޭ. އަޅުގަނޑު ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގެން ހަމަ މުހިއްމު ބޭނުންތެރި މައުލޫމާތުތަކެއް ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދެބޭފުޅުންނަށް ވެސް. އާދެ، އަޅުގަނޑު މިއަދުގެ ޕްރޮގްރާމްގަ މި ވާހަކަ ދެއްކީ މިހާރުގެ މި ހާލަތުގަ ހާއްސަ ގޮތެއްގަ އާއްމު މި ހާލަތުގަ ޖުމްލަ ގޮތެއްގަ ހަމަ ހުރިހާ ހާލަތެއްގަ ވެސް އާއިލީ ގުޅުން ދެމެހެއްޓުމުގެ މުހިއްމުކަމާ ގުޅޭ ގޮތުން. އާދެ، އަޅުގަނޑުމެންނަށް މިއަދުގެ ޕްރޮގްރާމްގެ ތެރޭގަ މި ދެކެވުނު ވާހަކަތަކުގެ އަލީގަ އަޅުގަނޑުމެންނަށް އެނގެން މިދިޔަ ކަމަކީ މި ގުޅުމަކީ، އާއިލީ ގުޅުމަކީ އަޅުގަނޑުމެންގެ ދެދުނިޔޭގެ ބާއްޖަވެރިކަމާ ގުޅިފަވާ ގުޅުމެއްކަން. ވަރަށް މަތިވެރި މާތް ގުޅުމެއްކަން. އަޅުގަނޑުމެން މި ގުޅުން ގާއިމް ނުކޮށް، އަޅުގަނޑުމެންގެ މިއަދުގެ މި އަޅުގަނޑު މި ދުނިޔޭގެ ހަޔާތް ވެސް ކާމިޔާބު ކުރެވެން ނެތްކަން. އަދި އުޚްރަވީ ހަޔާތަށް ވިސްނާލާފި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް އެ ގުޅުން ކަނޑާލާފި ކަމުގަ ވަނީނަމަ، އެކަމުގެ ސަބަބުން ގެއްލުންތަކެއް ހުރި ގުޅުމެއްކަން. އަޅުގަނޑުމެންނަށް ހަމަ ޝޭހުން ވަރަށް ތަފްސީލީ ގޮތެއްގަ އެކަންތައްތައް އެ ބަޔާންކޮށްދެއްވީ. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ބޭނުމަކީ ހަމައެކަނި ތިޔަބޭފުޅުންނަށް މައުލޫމާތުތަކެއް ގެނެސްދީފަ ހުއްޓާލުމެއް ނޫން. އަޅުގަނޑުމެން ބޭނުންވަނީ މި ގެނެސްދޭ މައުލޫމާތާ އެއްގޮތަށް ތިޔަބޭފުޅުންގެ އަމަލުތައް ސީދާ ކުރުން، ތަރުތީބު ކުރުން. އަޅުގަނޑުމެންނަށް ހަމަ ގަބޫލު ކުރެވޭ ގޮތުގަ ހަމަ ބައެއް ބޭފުޅުންނަށް ނޭނގި ނަމަވެސް ނޫނީ ގަސްތުގަ ނަމަވެސް މިކަހަލަ ކަންތައްތައް ކުރެވިފަ ހުރެދާނެ. އާއިލީ ގުޅުންތަކާ މެދު އިހުމާލު ވެވިފަ އޮވެދާނެ. އެހެންކަމުގަ ވަނީނަމަ، އެ ކަންތައް މިއަދު ފެށިގެން އަޅުގަނޑުމެން އިސްލާހު ކުރަން މަސައްކަތް ކުރަން އެބަޖެހޭ. އާއިލާގެ މީހަކާ ގުޅުން ކެނޑިފަ ވާކަމުގަ ވަނީނަމަ، އެއީ އަދި ކިތަންމެ ދިގު މުއްދަތަކަށް އެ ގުޅުން ކެނޑިފަ ވީ ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން މިއަދުން ފެށިގެން އެ ގުޅުން އަލުން އާރާސްތުކޮށް، އަލުން އެމީހުންނާ ވާހަކަ ދައްކާ، ގުޅުން ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން އެބަޖެހޭ. އެއްވެސް ކަމަކަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ލަހެއް ނުވާނެ. އަޅުގަނޑުމެންނަށް އެކަމެއްގެ ހެޔޮ ވިސްނުނުހާ އަވަހަކަށް އެކަމާގެން އަވަސްވެގަތުން އަޅުގަނޑުމެންނަށް މިއޮތީ. އަޅުގަނޑުމެންގެ ދެދުނިޔޭގެ ބާއްޖަވެރިކަމާ ގުޅިފަވާ ގުޅުމަކަށް ވާއިރުގަ އެހެން އެއްވެސް ކަމެއް އެކަމަށްވުރެ އަޅުގަނޑުމެންނަށް ބޮޑުވެގެން ނުވާނެ. އެހެންކަމުން އަޅުގަނޑު ހަމަ މިކަމުގެ ގޮތުގަ މަތިން ތިޔަބޭފުޅުންނަށް ނަސޭހަތްތެރިވަން. އާއިލީ ގުޅުންތައް ދެމެހެއްޓުމަށް ސަމާލުކަން ދިނުމަށް ތިޔަބޭފުޅުން ހަމަ އިލްތިމާސް ކުރަން. ހާއްސަ ގޮތެއްގަ މި ހާލަތާ ގުޅިގެން އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ވަސީލަތްތަކާ އެކީގަ އެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ހާއްސަ ސަމާލުކަމެއްދީ، އެގޮތުގަ މަތިން މަސައްކަތް ކުރުމަށް އަޅުގަނޑު ހަމަ އިލްތިމާސް ކުރަން. އަޅުގަނޑުމެންގެ ޝޭހުން ހަމަ ކަންތައްތަކެއް ބަޔާން ކޮށްދެއްވި އެ ގުޅުން މި ހާލަތުގަވެސް ދެމެހެއްޓުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކެއް. އެހެންވީމަ އެގޮތުގަ މަތިން އަމަލު ކުރުމަށް ހަމަ ނަސޭހަތްތެރިވަމުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. އިރާދަކުރެއްވިޔާ ހަމަ މީގެ އާ ޕްރޮގްރާމެއް އަންގާރަ ދުވަހުވެސް ތިޔަބޭފުޅުންނަށް ގެނެސްދޭނަން. މި ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ގެނެސްދެނީ ކޮންމެ ހަފްތާއެއްގެ ވެސް އާދިއްތަ، އަންގާރަ އަދި ބުރާސްފަތި މި ތިން ދުވަހު. އަދި މި އަންގާރަ ދުވަހުގެ ޕްރޮގްރާމާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެހާ ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله.